ချီအရပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်ပရိသတ်များအားလုံးကိုကျမတို့ရဲ့အောင်သူရွှေချူ channel လေးကနေကြိုဆိုလိုက်ပါတယ်ကျမတို့ရဲ့ channel လေးဟာဆိုရင်ပရိသတ်တွေအတွက်စိတ်ဝင်စားဖို့ရာဆက်လက်ကောင်းနေကိုအမြဲမပြတ်တင်ဆက်ပေးနေပါတယ်ဒီနေ့မှာတော့ပရိသတ်ကြီးအတွက်ရွှေချဲ့ထားတဲ့ဆက်လက်လေးကစာရေးသူခနောင်းွယ်ရှိသားထားတဲ့တဖယ်ရဲ့အပြော်မဲဆိုတဲ့ဇလန်လေးရဲ့အစအဆုံးကိုတင်ဆက်ပေးသွားချင်ပါသေးတယ်။ကဲဒီရောပရိသတ်တွေအားလုံးကကျမတို့ရဲ့ channel လေးကို subscribe မလို့ပါသင်လို့တော့ပြုံးနော်။အသေးသေးတွေတင်တိုင်းသိရှိနိုင်စေဖို့ဒီနောက် notification ခေါင်းလောင်းလေးကိုလည်းနှိပ်ပေးခဲ့ပါအောင်ရှင်။ဟုတ်ကဲ့ဒါဆိုရင်ခုပဲဇလန်လေးစတင်လိုက်ချင်ပါသေးတယ်။လာပါတဲ့တောင်တန်းလေးကိုကားရဲရနေသဘောကျစွာငေးကြည့်နေတယ်။နေလုံးကြီးကတည်ရဲ့ရဲ့အနောက်ဘက်ကိုတောင်တန်းလေးကဝင်နှောမဲ့လို့လို့တိမ်ပေါ်မှာပချီကားတစ်ချက်ဆေးရောင်လှလှချေထားတဲ့အတိုင်းတေးအောင်ဆုံတွေတလွင်းလွင်လာပါတဲ့ညနေခင်းလေးမှာငှက်ကလေးတွေကောင်းကင်ရင်ထက်လွတ်လပ်စွာပြန့်တန်းနေကြရင်မျက်လုံးတွေကဘရောမှမထွက်နိုင်တဲ့အလှတရားကမြန်မာနိုင်ငံကိုဆဆဝင်ချင်းမှာပဲဆွေညွတ်နိုင်လုံးပါလေကောင်းမောင်းသူဟာခဏရက်စီလိုက်ပြီးလွလွလပ်လပ်ကြေးနဲ့စွာရှက်ကြည့်ပြီး၅မိနစ်လောက်အကြာမှာတော့ကားရဲ့ဝင်ထိုင်လိုက်ကြည်ကောင်းမောင်းသူဟာကြော်ရှင်းလှပါတဲ့မိန်ကလေးအမိတ်ကိုရှာလိုက်တာနဲ့ချက်ချင်းစတင်မောင်းလေတော့တယ်။ချန်ရဲ့ကြီးမားရဲ့နှစ်ထပ်တိုက်အင်ကြီးဟာဟီးနေပြီးပန်းပင်မျိုးစုံဟာအမွေရနဲ့တင်းတင်းနဲ့ထက်မှန်ပြီးစီးကျိုနေလေပြန်ပါလေ။အတန်ကြာကားရဲ့ထိုင်စည်းလာရတော့ချန်နှင်းဝင်ပြီးပေါ်တူဂီအောက်ကားလေးရှာလိုက်ခါထိုးရက်သွားမှခက်သွက်သွက်လွာကနေဆင်းလာပြီးအရှင်ဦးဆုံးချစ်မြတ်နိုးရပါတော့ပန်းပင်လေးကိုအပြုံးနေနဲ့နှုတ်ဆက်လိုက်ပါလေ။တူပေါ်ကောင်းဝင်လွှတ်လွာလေးနဲ့ကြောလေလောင်ဆန်ရွယ်ပြီးဟာတဲအီအီလှုံရမ်းနေရင်သူမပုံစံဟာဖြူဖြူလုံးလုံးနဲ့ချစ်စရာကောင်းလာပါလေ။ဦးတာကီကားပေါ်ကကလေးဆန်ဆန်ဆင်းသွားတဲ့မိန်ကလေးကိုကြည့်ပြီးပြုံးနေမိတယ်။ဦးတာကီဆိုဒီမှာ driver ဆိုတော့လေအိမ်တအိမ်လုံးနဲ့ရှင်းနီးသူတအုပ်ဖြစ်တယ်။မိဘတွေနဲ့တန်းတူမဟုတ်ရင်တော့မလျှော်ရဲ့အချစ်မျိုးနဲ့ချစ်တယ်လို့ငငယ်လေးကထင်းချောင်းလာခဲ့ရတဲ့ကလေးမလေးအားတမီအရှင်နဲ့မချားချစ်တယ်။နိုင်ငံသားမှာပြညာတော်တင်ပြီးမြမပြည်ပြန်ရောက်လာခဲ့တဲ့ပြညာတက်မလေးရတော့အသက်22နှစ်ပင်ရှိနေပြီဒါပေမဲ့မျက်စိထဲမှာကလေးလေးကြောက်လို့သာမြင်နေမိတော့ဦးတာကီအတွေးနယ်လို့ပြီးအိမ်ထဲကဦးနေမင်းဆိုးနဲ့တော်ပပမေတို့အတူရှင်တွဲထွက်လာတာကိုပင်မမြင်မိလိုက်ပါချန်နယ်ကိုဟိုးလျှောက်တီလျှောက်ပန်းတွေကိုကန့်ချလိုက်နဲ့ပန်းအတော်ချစ်တတ်တဲ့သမီးဖြစ်သူကိုကြည့်ပြီးရှင်နဲ့အေးများစွာပြုံးလိုက်တယ်ကိုတာကီသမီးလမ်းမှာဟိုဝင်ကြည့်ဝင်လှုပ်သေးလားဟွန်းဟွန်းသမီးလေးကအတော်လေးမှာပဲချစ်စရာကောင်းလာပါရဲ့ဗျာပိုးဖြူလေးလိုပဲဦးတာခေသဘောကောင်းတယ်လို့သူ့ရဲ့တူမှလည်းစိတ်ရင်းစေတနာကောင်းပြီးဦးနေမင်းစိုးနဲ့တော်ပပမေတို့ကတိတ်တိတ်လင်းပြီးစီစဉ်ထားရရှိပါရဲ့သမီးလေးကလည်းမိဘစကားဆိုတူတူတိတ်တိတ်လက်ခံတက်သူဖြစ်ပြီးတိတ်တော့မပူပန်မိပါဦးတာခေတူမှာမောင်လင်းထက်ရန်လေးဖြစ်တယ်။တူကောင်လေးကပြညာရေးရုပ်ရည်တော်တက်မှုအကုန်ချုံးမှုပြီးစိတ်ထားလေးနဲ့အင်မတန်ကောင်းလာ၏။အိမ်ထဲဝင်ထိုင်ပြီးတာရီသမီးရဲ့ကိစ္စဆွေးနွေးတိုင်ပင်နေကြ၏။တော်ပပမေကခင်မွန်ဖြစ်သူစကားအလေးနဲ့ထားပြီးသိဝင်ပါလေးမရှိပါ။ကိုသွေးသားအရင်အချဆိုးတော့မှဘေးကပြောတဲ့နာရီပြောလေးရှိပါ၏။တကယ်လည်းစိတ်ထားကောင်းတဲ့ကောင်လေးနဲ့သမီးလေးကိုလက်မလွတ်စေခြင်းငွေကြီးနောက်လိုက်ရင်မှားသွားမှာမလားအသက်အားဖြင့်80ကျော်လောက်ရှိမဲ့ဒုကောက်တစ်ချောင်းနဲ့တစ်ဖက်ကလည်းကိုရဲချီတုံချတုံချီဝဲနေတဲ့အဖွားကိုခမလက်တစ်ဖက်ကလည်းအထုပ်တွေနဲ့ပဲစီခီးဆိုင်မဲမသိရဲ့အလောက်ကပြန်လာချိန်နဲ့ကွက်တိမြင်လိုက်ရတော့စိတ်ထဲမကောင်းမိပါမြေကြီးမနေနိုင်လို့နဲ့စိတ်ကြောင့်ရှည်လျားရဲ့အရှက်နဲ့ပစိုးရှိရှိနဲ့ခက်ကြက်ကြက်ဖြည့်ထွက်လာပြီးထိုဖွားကိုနောက်အလျှောက်လက်ကိုကောက်ခနဲ့ဆွဲယူလိုက်တယ်အဖွားตาเนตูกูเลยเนาะตาแลหุไสมาเวียเสียชิโลยุ่ยอภโยสออแก้แค่จี้ไล่ไปอภูก็ไส้ฉะตั้วหั่นเนี่ยแลเจ้าอทุกกูฉิตုံฉะตုံไปไล่นี่เดโตอะคามาอภ้าโอเล็กกูตรึทาไปอทุกกูแลซวยฤตะแฟกูแค่เอเอกู้ลาแก้ไปตะแฟมุไสมาเยตะบูเวไล่คาอภ้าโออาไปไล่เดอภ้าโอแทมาฉิจูสกาฤเนี่ยอะเปียงชั่วๆนี่เนตูเอโอเปลี่ยนลาแก้ไล่เดလင်းထဲရဲဆိုသလိုလူတိုင်းအားတတ်နိုင်သလောက်အလင်းတွေထက်ပေးနေတဲ့သူကတော့စိတ်ရင်းစေတနာအမှန်မြစ်တာတွေပိုင်ဆိုင်ထားတဲ့လူတက်ဦးဆိုလေမမအေယုံဝင်လာခဲ့တော့ဘေးလွယ်အိတ်ကိုနေရာတကြားချိတ်ပြီးတဖက်လှစ်မှာတော့ဦးမေမင်းဆိုးနဲ့တော်ပပမေတို့အားကလက်ထိုင်ပေါ်မှာမထင်မှတ်စွာမြင်လိုက်ရပြီးချက်ချင်းခေါင်းလေးငုတ်ထားလိုက်တယ်တော်ပပမေမျက်နှာလေးလ
เลือดเพียอพยพเหยียดคู่ตัวใหญ่แต่มีเลือดที่หลุดตาเลยมาลีเนี่ยไหลผสมเพียไปอุ้งเนี่ยมีสัวสก้าซาไลโตเลือดเทียนที่อยู่ตัวเตี้ยเพียบีอุ้งเนี่ยมีบีคงมาเกาหลีงอบีไทยไลจีดาวชีแต่บุเนี่ยชินุกัสชูไลอุตากิยาชีแต่เชนเนตุแต่มีเลือดตาลีอาเจ้าหนุ่มเนี่ยใจเนี่ยจะน้องตีท้าบีตาบะอาชีจวนเลยมาบุเนาะ อุเบกขาเจ้าเลนเทียนเขาได้เชื่อมอะไรต่อไปเชื่อเนี่ยใส่จีเนียเป็นมติเลยอุเนี่ยไม่สนเนี่ยจีโรส่งวิเจ้าเจ้าเนี่ยเช็ดเช่นกางเปียงเขาตัวเลยเลยแต่เชื่อมาอพยพน่าสามชีเลนเทียนก็แต่ไม่พิจารณาเช่นนี้วิเลี้ยงอะไรกว่านั่นเองมาไม่ใช่ยาบาจีขณะเดียวกันเขาสูบยาเองก็จูบยาลากันเลนเทียนไล่ปูปีนี่เลยเลนเทียนก็มีบ้านเรือนเกี่ยบีอุตากินเนื้อตัวอุดูในทางเจ้ามา มีบ้านเวชีตอนเลยอพยพเพื่อตัวเองสุดสวยเช่นเดิมมือเจ้าทุ่ยเต้าเชียวเป็นเมลเกอร์จีเลนเทียนเองเนี่ยมวยเมย์เองว่ามาเวนักแข่งอ่ะทั่วลาเกสเจ้ากันเนี่ยตู้กูบอกชีวิตจ้าลายเวชูชูชาชาเชื่อตัวเองตู้กูลงสู้กับเชื่อที่ชีไปเนี่ยเป็นเด็กเก่งสิกาชาทุ่งพยองพยาเอเป็นน่าอุจิบีกับพยองพยองเนี่ยป้ามาไม่เจอเวเนี่ยมาทั่วลาเกลัยเจ แบบนั้นพี่เนี่ยเล่นเทียนเนี่ยก็เจ้าหนี้เป็นตั้งเงี้ยเจ้าหนี้บ่เจ้าหนัวเป็นน่าตะคุกคุ้มยาเชยเสียมาอยู่อ้อยลักเดียที่ตัวคุยดูใส่ชิโนเนี่ยพี่อ๋อเป็นน่าอุตส่าห์เนี่ยลุยเอ็นลุยไม่ใช่ชี้เนี่ยเล่นเทียนก็มามาแม่กูเข้าไปปีไปไอ้เด็กก็ต้องเสียสัวนั่นเนี่ยนอนละตัวมาเลยอ๋อตีเอ็นละแล้วเทียบไปด้วยแล้วก็เล็กแค่บ้ามละก้าวว่าเส้นบีไม่ได้เช่นนี้ลงมาไปเลยเวทเวทเวทเชียร์อะไรกันเลย การตายเปล่าอยู่ไว้ช่วยเสียกูฟงสักคนนี้จะเป็นเจ้าการอ่ะพี่นี่เดี๋ยวฟงตรงไปเอเซียนี่ยังก็จะแข่งกันปีที่ปีใหม่เนี่ยอันนี้ว่าสูบเป็นเช่นเดียวกันตัวที่เป็นเมตุยันนักเรียนเลี้ยงกูอันนี้แกไม่สวยดังมาเนี่ยมาปฏิบัติธรรมไม่บาดเจ็บปฏิบัติสูตรตัวมุยังก็ตีอุ้มตีตาละแต่นายเล่าจังว่าช่วยเสียชาวลาปีการนั้นมาเลือดดีเช่นนี้เลยหอย โอ้ดีดีเช่นนี้ตัวเชื่อจีมีมุสัยมาสังเกตสิเนี่ยตัวเดียวด้วยฮะตัวสิ่งที่ส่งที่อากูโน้สอนไล่ตัวเมียนด้วยไล่ยาบาลีฟอร์มจีก็เป็นทุกสายของตาตัวอายุนุ่นเนี่ยเชื่อเนี่ยฮะจะสาดจะสาโตเนี่ยมีเนี่ยดาวจะเป็นเชื่อตัวเนี่ยก็จีมีท่ามีบ้ามุสัยเนี่ยตัวเวลาเกลี่ยไปเชื่อดูเวก้าอัตชูไล่ตัว ตัวอันมุ่งมั่นแม่แม่ไปรู้ที่ไหนจะไม่เคยกูแต่แกเนี่ยมีจุดในใจตัวเป็นแม่ตัวมันมีจริงสาวนี่เลยแต่ตัวบุบีโดนตาพิเศษเลยมูดีเวก้าสังเกตบอกเพื่อนแต่ตัวบีเสียสังเกตมองตัวเนี่ยสกายพังเพื่อบีพยอนี่เลยเฮ้ยช่วยเสียงตัวจีมาเนาะเอ็มมาบีเอ็มมาแม่เป็นไงจะนอนอยู่ขมยาลิสใจไรบุบีไหมเนาะ สายเกี่ยวกับพี่นี่ผมก็ตัวตาดีใส่ใจเองเชื่อว่าอันนี้พี่เนี่ยทายเชื่อว่าป้าสุพยาตาเลี้ยสายเกี่ยวกับเจ้าไล่จีนี่บีห้องกันเนี่ยไม่เป็นไรจีแต่เกี่ยวกับชาวจารีกุมยูเซลุนจะไปเป็นนะเช่นตัวตาอย่างเจ้าพยองเล่นไหลอันนี้อย่างแค่สูสูมีมันนี่ปัญหาเดียวสาวงานเนี่ยแต่ที่ทั้งหลายเกี่ยวกับใจเนี่ยแต่เจ้าสาวดีใจงานบีสเปนเชนเนี่ยเทนี่ไล่จี มันยามาจะพูดในตัวทุกข์ทาราจ้าลายจะพูดใช้บูชีวุฒิเชจีบีเที่ยวเวลาเกลัยเจเนี่ยต้องยังเราจะพูดใช้หนีบีเป็นน่าอันเลกูชาวจ้าลาบายใจอยากลายจะพูดมีส่วนกูไอจีเอเทปีทุลุงเงเจ้ากะเป็นน่าเอาแกมบีบีซีพยองไล่ไปเป็นน่าจะพูดในชูบีเนี่ยพงตัวมองเราตาทุกจีบีไอเทปยังไม่เที่ยวไปไอจีเปียจีวีใส่เนี่ยทุลักเกลัยเจ เป็นนารู้เองเนี่ยแหละที่ก็จะไม่ได้มาเกาหลีหรอกเรื่องกูสเปนเนี่ยเป็นลาไล่เชียงเชติสเปนนี่ไงเป็นนาชีก็อันนี้ยังการศึกษาเชื่อมติสว่ามองในลาวิจะคงรีบไปยังรีบไว้กับเชียงเทียนเป็นนาเป็นสเปนเชียบเชียงไล่เจก้าเนี่ยอันนี้ไงก็หาตัวอันนี้ทำมูอาจจะแก่เพื่อนยี่วิอาชีพมันที่ไหนไปรู้ว่าสเปนมาจะสร้างเรือจ้าตัวเองเพื่อไทยนี่การนี้ท่าไรไปข้าแม่แม่เชียก้าก็ต้องมาเอาเชียงด้วยเอง กาสิเลียไล่จ่อการมากาตมาชิมในโยบีเป็นอาณาเช่านี้มาให้ตัวมันเจ้าแม่เมย์ท้อตาจีตุลูพาลุลูเนี่ยเป็นเอาใส่จีนี่ไปเนี่ยลงเนี่ยผิวไล่ไปข้าแม่แม่ทากาเชลีก็เปียเจชิงแกนี่ล่ะรู้จักหรอสเปนซีลาหรอชิงกาไม่ใช่ปุ๋ยแล้วมาไอ้โมลูตาบุเชื่อกว่าเทมาสูเอาเชลูเตชิโนลุงโยตาเชคลิปว่ามาดูเยี่ยสิอาเบ ชีเตเพนสาวนักการศึกษาลงลงลีฮะห้องกันเนี่ยแม่เปียไล่ไปสเปียวมันนั่งด้านในมากะเนี่ยมาทลายเกลัยเจแต่เก็บไปอากูตัวมียาไล่ตาหนาไล่ตา
เพื่อนไทยเจ้าเอ็ปนาเต็มบาลีอังตัวเองตัวเป็นเมียนาราโกมันนาแฮมชูบีแม่บ้าบ้าเจ้าแก่บีมาเอาในตัวเดียวปะมาทั้งหลังแก่ไรเจนาราก็เอาตัวนาราสบายมีสีตัวเป็นตัวตาหมูทาวินตัวมาลีแต่ยาเช็ดตัวเราเจตัวเนี่ยใช้ใจตุยยาเราตัวเนี่ยมาแม่ไม่ปูเรล่ะอีบอกไม่อยากเช็ดแต่งวิวเบสสวยเมียนเมียนแม่ทากีน่าสัวทาบีเมียนมีตีทาบัวน่าสัวเลยกังวลเลยเชื่อปียาเบตบัวทาบี ตบว่าจีจีขึ้นรถได้ไหมลุงเทียนไรเนี่ยซูเนสว่าใส่จีบีน่าเจนสว่าแม่เจ้าไหลบีการ์นาตัวเองเพียโนอันนั้นไม่เทียนตู้ชิลนากะปงตบผมยันไรยาบีก้าวจีไรเจชิลยาเอสันเวรีเนตเรนเวรีเป็นนุ่ยอันนั้นลีฮะเอสันลาปาบีเนี่ยคงเซ็งเซ็งเนี่ยวุ่นยุ่ยยุ่ยเนี่ยจะเอาเกาหลีลีกะชิชิมยมยมอาโลตุมาเนลไลเพสว่าห้องกันเนี่ยไม่ตัวเองเป็นนุ่ยยาวเนี่ยแค่รัวกะจะสู้ลงลงลีเนี่ย แต่ผมใช้ชีวิตด้วยตามอย่างวันนี้เปล่าเคยตัวไปไหมจะชิมยันอะไรไปแต่ผมกูตัวเองเฉยๆเลยเจ้าเราจะเช็ดด้วยไหมเนาะมิงลาแค่ไม่เลี้ยมาพี่บอลตัวตาเนี่ยสิเป็นพี่ดูเป็นกูเอ็กเกจเท่ไทยสเปนตัวตัวเวทีแต่สาพี่เดินทับไปโชว์ตายพี่เอาหนีเนี่ยตัวตัวมีเลียเจนาราเวเน่เสียชีวิตสองสายหนีเกเรอาจารย์เขียนเช่นนอตเวนตัวยาสนิมยาพี่ลาเรามาพี่เจ อาจารย์เขียนใจยาวลาเมตตาเมลีอาเชื่อใจในคงอาสาวเนมีเดตุมาลีอามีบาสกาวเตปีนาเกนได้ตัวแต่อุ้มพี่ชายอยู่แต่ย้อนเส้นในจังมาที่เมงคลีฮะที่เมงลาเปลี่ยนเล็กขนาดใหญ่พี่เป้เมปลุกไปพี่เป้ตัวเต็มดวงทายาเร่เป็นบ้านนาพี่หัวสวยเมงคลีอยู่ในปางลายปันสายเมตุพี่ยนียาเราเมสุพี่ยนีลุนเอเกเร่จอยังลาจารีกงพี่ everything ปางนัวเลยตุลุเลตุมาลีอุสาวเนตายเทมาลีรู้บีละ แล้วในแผ่นสังอาเพียงจอสังไรเดียกคงอยากเพียงเพียงเพื่อไล่ตาเนี่ยมูบยามยันเนจก็เส้นแต่สว่างจูโซลีนี่เดียเพื่อกันเนี่ยมีลมพิวไล่ตาเนี่ยเชียไม่อยากวิสโซเนลูเป็นหน้าแปะเล่ลาเลยเนี่ยลมเลี้ยวไล่ไปยังวงเอลีพิวเจตัวยาเลยไปวงเงินเนี่ยกระเทียมปัวท่าไล่เดียเช่นไม่ดูเลยไม่ได้ไปแม่ยังวงเอลีโฮโฮดีดีช่วยชาจีเนี่ยมีเดีย อาการนี้ได้ป้าปงมาไม่ใช่เว้แต่แค่ลูกหาส่วนเลยเช่นเล่นนี่ไว้เป็นน่ะงูยังตัวเล็กๆเต้าป้าเนี่ยทูลูหามเนี่ยพงเอากะลุลุลเล็บเช่นนี้นักแค่ลีกูไม่พิจารณาเจมีวุ้งเองอ่ะสุชาเต้าป้าเนี่ยจีรานันเนี่ยก็เป็นน่ากูใส่ไล่วาซาโรมันจะใส่จีนี่เลยทูอจีสุสุก็เป็นน่ะจะตีเว้ทางแต่มันจะป้าไม่เนี่ยมาพิจิตรเว้เชิดแรงตัวก็เป็นน่ากูข้าท้าจีนาเว้เนี่ยทายาจะเดินลายาเว้ ตู้ไปยาตะกาเป้าสีอาชีพไซมีเย่เป็นน่ะยัดดาวตะเพียเพียแค่ยังคู่มาตะทีท่ามียากะเป็นน่ะมิงลาแค่มาเลยโมเวลายาวสัวตาเฮ้ดาดาวสูอาชีวังกาวเวเชยเนี่ยกางบัวเนี่ยจ่อเลยจ่อทีปะวะละลาเลยจ่าทายเนี่ยสิเป็นเนี่ยเลยเจนลาป้าสวากันทายปะวะเอาการเชนวีจะเจนเจนเข้าเนี่ยแกยาบีมิงลาแค่มาเอาเวเย่ ชีดแลนและไลเซอนาวกาบีซีเอาไหลและเดพกูและเตเนชิโอยิงก็เชลไลดาวแต่ที่ยามีตัวกาทูชิยาตัวเซนและกูจิโอตูมาตัวเบอะคูมาตัวพีพีแต่ที่เลลายายเป็นน่ะเนลงลีไวเซกาเอียมีบ้าบีเนตัวเปโลเทนีบีเลติจาราตะคูฮาเป็นน่ากูพีพีเนไม่มีรู้ไซตูนิจาบี ปนาพี่นานามาเข้าป่าอูอดีเนตกาเป็นชาวลาบีอนาคตเลี้ยงชีเนตุกูไล่ลามาลาตีสาเลี้ยงชีเนียงก็เชื่อชาวโตขณะกูจีจีเนลูเนอูกูลงชีวิเนเปียลาใจปนาเชเนตายสามชีเทเลลายไอตะเกรอปนาพาเจ้าติลูเนเทชาวนียาราเลติเลติรามาเข้าป่าปนาเนเนพงเอากามเนตังสุสุริกูจะเช็ดยันเลี้ยงชีบีเชื่อเพียงจีโย ถูกไปทางเอลูรีปนาชีดูลายวีอนาโซไลยายปนาอนาโซไลตาเนตเซตเทมาเบแต่การเจจีไปเจ้าตัวไว้ปนาอนาเลบีงวยอมเนเนพงตะเลเลเนลูกูจะเช็ดเพียงจีไลเจชิมประตูเลยไปเลยจะมามิงลาไปเลยเพียตัวไปจะมามีบ้าไปจะมาเอาเปโลเทมาเลยเชียบาโลเจนาเลงวยงวยละเดี๋ยวเปโลลูเจเลตูตูอ๋อเปโลเปโลเทเนบีเลยเปโลเทเนบีเลยสัว ไม่ใช่ไม่แม้พี่มาลุเทนี่บีบอกว่าแค่เอพี่ยังเชิดแล้วแทดูไล่ทุกตู้ปนาใส่จีไล่ตัวงูยามเนี่ยพงกูพี่จีชดช่างไล่เจชิมตู้เลย
นี่เป็นผู้ชุบีมีน้ำมันแล้วตัวมันเสียใจเลยไม่หนีไปไหนเขยเย่เปลี่ยนเนี่ยสุสัยจีไรเจ้เช่นเนี่ยตัวเนี่ยเวลาเสียเช่นเนี่ยเส้นสายมีไรจ้ากับสเปนสีดำรงกับกีซ่าหัวไอ้ตัวยาลาลูเล่นอยู่ลีดทูทูพี่ชิบชิบบาลูจินุเลยไม่รู้จินุแป๊บหน้าพี่ที่เนี่ยตัวเองไม่เนี่ยทายาเส้นพี่เอ๋ล่ะงาเราอารมณ์เปลี่ยนเส้นพี่ เช่นเจ้าผู้เป็นลูกหรอทุกตัวเป็นเอาเช่นนี้ตลอดพี่นี่เนี่ยดาวจะพี่แค่ยี่ป้ามาพี่นายตีไปปัจจัยพูนี่ตาเมื่อลงเล็กเล็กเลยนี่สิผู้เลี้ยงลูกนี่นักแค่ยี่ลีมาตัวพี่รับป้ามาน้ำเลยตลอดปัจจัยทุกข์ข้าแค่ยี่นี่สิบีไม่เอากองด้วยวันต่างชาวเอโน่ป้าเลยเชื่อไม่ดูเลยป้าลูกจะน่าเลี้ยงงุ้ยละเชื่อดาวตลอดจะมาเป็นไหมจะมาเอาเปลี่ยนลูกไปงุ้ยเลยนะ งุ้ยเนี่ยนะฮึไม่รู้ยาวจะไรสิยาช่วยงุ้ยแท้อามาลูกอะไรจีเลยชาไทยง่างงุ้ยดีอ่ะปุ๊ดแต่นี่มาละไม่ไม่ยอมมาสิยางุ้ยสวยสิค่ะนายเอามาช่วยอีนิวปาลูสุขนาโกงุ้ยเนี่ยเล่เล่เล่ไหนลูเล่ตุ๊บยอมอะไรเป็นอาบาร์ดคุมะน้ำมาเลยวะลูบาสก้ามองกับเจ้าหนีวีโตตาเวทเล่เล่มาตีเย่กูว่าไปงุ้ยแม่เนี่ยตลุลุใช่ปะน้าเอาติลุยยังไงสอบเจ้าบุมาดูขึ้นอยู่ท่าลุเล่ สกับพี่เสียใจมาฮึไม่รู้ไม่มานานนี่ยังงานต้องขาดใจตัวเองสกับพี่สมมุติเจ้าเป็นน้ำเนี่ยเราเนี่ยพี่เอาไว้ตัวไปยังสิ่งเดียบ้ามันไม่ยังไงแล้วอ๋อจอดตาคุ้งไว้ช่วยลาไปตัวเมียหนาวเลยเลยช่วยตัวอ่านในใช้ชาไรเจเลยช่วยตัวเองเนี่ยน่ะพี่เล่นแล้วจอดตาเจ้านี่สวยนี่ไปในขณะเจนเจนสิ่งทับไปเป็นน้ำเลี้ยงกูตัวเล็กจีเนี่ยพี่ยังไรเจอ่ะแต่ชูนงหนุ่ยนี่ลายไปอ่ะแต่ชูกุ้งเนี่ยจอดตาไปตัวเป๊ะเป๊ะท
ယ်မင်းတို့မိမယုံမာရဲ့လက်နဲ့ငါ့အသားကိုထိရဲမင်းဘဝမင်းတွေးလိုက်တော့အားနဲ့ဆောက်ထွန်းချလိုက်ရင်ကျမ်းပြင်ပေါ်ခွက်ခွေလေးပုံကာကျသွားရဲ့ပနာအသက်ကိုတဲတန်လူကရှူသွင်းနေရင်လူမဆန်မှုတွေကြောင့်နာကျင်စွာမျက်ရည်ဥရောအလူအရက်ပြေးစိလာကြရဲ့သူပါလို့တလောက်ဆော့ကားနေရတာလေပနာသူနဲ့ပတ်သက်ဖို့အနေသားကြီးသူဖန်းခေါ်လာမှသာသိရတဲ့လူရဲ့သားဒါဥပါကြောင့်စိမ့်သက်စွာဆူဆိုက်ကြည့်လိုက်ပြီးလေပင်လေးပြီးရဲတွတ်သွားရဲအသက်ကိုခက်ခက်ခဲခဲရှူသွင်းပြီးမျက်ရည်ကိုကမန်ကတန်ဖိဖို့တုံနေရဲ့သူမကိုဟုန်ကနေမဲကြည့်ပြီးလက်မောင်ကလည်းတအားဆောင်ဆွဲလိုက်တော့သူ့လက်ထဲကြမ်းတမ်းစွာရောက်လာရဲမျက်ရည်ခံထိုးဖို့မစင်စားနဲ့နော်ငါမင်းလိုချူတဲ့မိမောင်မတနာဘူးတနာရင်ငါစည်းစိမ်နေထက်ကုန်ရုံပဲရှိမှာတက်ဒီအမောက်တိန်လုံးတန့်ရှင်ခိုင်းပြီးငါစီခေါ်လာခဲ့ဘာမလုပ်နိုင်ဘူးဒီမှာကျမရှိဦးတော့တိတာမဟုတ်ဘူးနော်ရှင့်နာမည်ဆိုကိုတော့မသိသေးတယ်တအားဘာလို့ရိုင်းဆိုင်နေရလဲရှင့်မှာနှမတွေအမတွေမရှိဘူးလားဟမ်မင်းကတော့ပြန်ပြောင်းရဲရယ်ပေါ့โอเคလေအရှိရကောင်းလေငါအမိတ်မေးရမယ်ဘယ်သူမှတကားမဖွင့်ပေးနဲ့ဝင်လဲမလာနဲ့ပြင်းထန်တဲ့အမိတ်တခုကြောင့်တကားချက်ကထိတ်ပြီးပိတ်သွားပြန်တယ်သူ့အရာကိုကြည့်ချင်းအဖြစ်ဒီလူဘလောက်ဩစာပြင်းလဲအသိသာကြီးပါမင်းဘဝမှာဘယ်နဲ့ချိန်မှမသိရဲ့ဘဝကိုငါ့ကိုပေးမင်းငါခိုင်းတာမလုပ်နဲ့အေးလိန်ကျုံလို့နေပေါ့သွေအေးအေးပြောကပနာကိုကမန်းကတန်အိဟာခင်းပေါ်ဆွဲခေါ်လာခဲ့တယ်မင်္ဂလာဝတ်စုံနဲ့မဟုတ်တဲ့အနီရန်ကောင်းဝင်ကျိုးတစ်ချောင်းနဲ့ပနာသူ့လက်ထဲနေရုပ်သာသာတရိုတိုင်မတက်ပါသွားရရှာတယ်အိဟာပေါ်စောင့်ပြစ်ချလိုက်တော့ပနာကြုံလီနာကျင်ရတယ်ဘလောက်ထူတဲ့မှုရဖြစ်ပါစေအားနဲ့တွန်းချလိုက်တော့ကြော်ရဲကျင်တက်သွားရတယ်နာကျင်လုံးလို့အော်ကြီးလိုက်စဉ်ဖြက်ခနဲ့သူ့ကိုယ်ကြီးအုံမိုးလာတော့ရှင်ဘက်ကိုရှိတလောက်အားနဲ့တွန်းထားလိုက်ပေမဲ့ပနာရဲ့နှကန်ဆုဆုလုံးလုံးလေးပဲကိုမညာမတာသူနန်းဆိုင်လေးတွေလက်နဲ့ဖက်ကိုတစ်ဖက်တည်းဆုကိုင်းထားပြီးအပေါ်မြှောက်လိုက်တယ်။ကျိုးတစ်ချောင်းကအားနဲ့ဆွဲဖြုတ်ပြလိုက်တော့ကျိုးဟာပြတ်ထွက်သွားရင်ညက်ယုံလေးတွေဟာဖြူဝင်းစွာမြင်နေရတယ်။ရှင်ကျမကအပေါ်စားမိမမထင်နဲ့နော်။မိကောင်ဖခင်တားသမီးပါ။ရှင်ကျမရဲ့ပထမနှံကိုအတင်းယူတယ်လူရုပ်မှာကျမဖောက်မပေးဘူးမပေးဘူးပြောနေပေမဲ့လေလိုက်နုနုလေးအားခက်ကြမ်းကြမ်းနန်းနေရဲ့သူလေရဖျားစီတက်နှမ်းလိုက်လေလိုက်စီရှော့တိုက်ဆင်းလိုက်သူမထင်ရဘာစကားမှသူ့နားရဲမဝင်ညက်ရိုးလေးကိုတစ်ချက်ဖိကက်နန်းလိုက်ပြီးလက်တစ်ဖက်ကခါတိမ်တိမ်လေးကိုအားနဲ့ဖြစ်ညစ်ထားရင်တဖြည်းဖြည်းသေးသွဲတဲ့သူမပေါင်စီဆင်းသက်သွားတယ်
เมื่อคืนอยู่เช้าเนี่ยตาปวดใจโฉงแก่เนี่ยพี่เมย์ตู้กูลงเนี่ยเป็นน้ากูลงสัวเส้นเต้นลูกชายเนี่ยทารอมหัวบาดเจ็บเต้ตัวเอกขณะกูเลยหาตู้เล่นเจ้กลายเป็นเจ้าหนูป้าลากันเลยป้าอุ้งที่กาวเงินสาวปวดใจเนี่ยป้าอุ้งอันเนี่ยเพียงยังไล่จ่อหนีแต่เต้เต้เลยตู้น่าเลยจ่วงเวลาเลยนักแข่งผู้บริโภคปอนวาลีอ่ะส่งอยู่ในไลน์เอาวาลีกูงูแค่ในไลน์เนี่ย อินจีจะเทลงช่วยเปลี่ยนไล่จ่อเป็นเช่นนี้ไม่เนี่ยบีมันตีเนี่ยเป็นน้ากูตัวมีอะไรใหญ่ฮึแต่เราต้องแค่ไหนเนี่ยบ้าละฮันเนี่ยยังไม่เป็นรู้ชูซ่าไหนนั่นงานเนี่ยจะมาแค่ไหนนอร์ละเมียเฮาสาวหนุ่มก้าวหน้าไปซึ่งสาวบุรีก้าวหน้าตัวกิจเป้าว่าทายไปเองกูไม่เคยจะกูขอไล่เจ้าแค่ไหนชาวไหนเองกูมาลีมาเขามาพอใจงูไทยตัวอเมริกูสร้างสายเนี่ยปงเซ่ไม่จริงยาสาบีที่ไม่เคยสร้างจี้ยามะ มิ้นเนี่ยลงนี่ลงเนี่ยสร้างจี้ยามาเถอะที่เดี๋ยวเอลงว่าเนี่ยลงมีอาสาไม่เอาไอ้ไม่มาสิมาชีเอสว่ามันไม่ไรเนี่ยอันนี้แกเนี่ยใครหนาที่ไม่มาทรัพย์พิบูจันนาเนี่ยงาสิจะเจ็บปุ๊บไม่มาเจียบ้าสวยสู้จีไม่เจียบ้าอู้ตะเคียนสกาวน่าทำมาไหมอืมโอซาเลเบบีที่ยาเลยค่ะงาแค่เนี่ยขวาเลยโอเคมาตะเคียนเลย กางงูโชว์เตเบบีก็จะน่าชักตัวเลยรอเอ็งกูมาเลยสู้จีโอจีบีตัวอาการเนี่ยก็ทรมานเกินไรเจ้อาการเพียงยาวมารอเจ้าเนี่ยใช้กูมาจีเวที่ไม่มาเนี่ยเป็นแต่เด็กเช้าจ้าวิจ้าที่ไม่มาจ้าวที่ไม่มาเจนเลยเก็บปุ๋ยป้าเวียนเจได้มาส่งแรงเก็บลีดามามาอ๋อซาแต่ป้าป้าไม่กูเจ้าเนี่ยใช้หนูเขาเนี่ยน่าแข็งใจเจ้าเนี่ยใช้มาตัวอามาโนก้ามาเจนเลยเกเรต้าเช้าตอนนู้นเนี่ยน่าเลี้ยงเนี่ยเป็นเลี้ยงสูเลมมา แล้วแต่นายไม่อยากกูจะเชื่องูจีบีนี่ยามาตู้แค่เนี่ยทั้งหลายแกบีตู้มาเจ้าเนี่ยจะสิ่งนี้แกเลยเชื่อหนูน่ารักมากเปล่าเชื่อเพียงเพียงกูแค่อยากไปดูแลกองเนี่ยเนี่ยจังใจทั้งแค่ยังรักกันอะคุณที่ลองจังตานี่จ้าหนี้แกใหญ่แต่ไม่มาลูกยังไล่เลยเจ้แต่พอไม่ถูกยังไม่ถูกพี่อ๋อป้าเจ้ามีบ้านเนี่ยนะอุ้มแม่ต้องยังเลยเด้อล่ะแต่พ่อป้าไม่อยากเนี่ยใช่ยังกูเนี่ยน่ามาพี่ยังเล่าอ๋ออาหน้าเนี่ยมีเลยเล่นใช
Suji mnya tau kaya ga. Oke, Suji ya mama o sao shao piya me aku wa. Suji u konai maare mama li. Suji? Tayang lai yu bi mnya tau ni papa kha ka ashe de ka o chi lai te. Biyo gu bo wa tasong diya jao do diya jen se shou toa ya bia ne. Ani yao kao wien papa liya liya yi ne. Panna da gu long ani yin yin rui ne. Se miya jen khan ta ya waari. Suji, da pe niya li. Mama mne jiu. Biyo mama tu u mal diu. Tiniane, mama tibu ramadui lai pane no. Palo su, tinia, alumadue tua tua tu su. Atama pawe, tua tua yae tuwe ji mawe. Sujiya, apu paye jui sepibu. Tekele kaindala, jokan biya mawa. Jesu piubi, betra bi lai pane. Tekele ya, acena ke neso lurama. Amye jui niya, mama niye. Shimbiarari, bena acang ele na tau niye. Acena ke neso ela. Tua pale. Amao paye la. Kauden mama, dia ini ya lu rai nama tiu. Dia tu solo suci ne, tu lu yang niau ne, acan nene papa me tiga raba. Amang biye sumaro, makul loga taripo. Penar jauh te adui le ni je, suci suye mengli lagu, papa lan suai lae, adui biasa tua ya she. Apjong di ne suci u tece cibi, bingolo suci ha. Tukeli ya, mama u tu kene lahai thawa e. Melai naiu suci, mama adi na kongsi melai naiu. Tu lu yang ma. Mengkali ini boleh melihat saya ke? Mama le, Jesus pujuk like ya bila, apa wahani saya layak bila, kamu dari ya kerja bawa attention sen, tuah jenis ni mengkali ku susai suci bila, saya amu ya ne kalah kalah bila, nazar pun lagi, bila na, jangan cuci ma, cuci time tu mana lau, saya jaga time sah ni bila, mengau saya ni la. Akan si jangan suah pernah pala gaya le, akan ngau sah pun bila lau suha. Mereka untuk pergi wasa mata saji ini tuan macam itu lom yang sangat jini yang pernah lagu sangat lagi, akhirnya tu anak si mata jauh jauh ini lantik lagi tu lagu sayu tempe tarajau pernah yang sangat cerdik lagu sangat lagi,
Lita mama ni ni sound cecah, tulah kulup je lai to, macam ni me tu mali, jangan pih bo pujah tuai. Si, pali. Dua depan tau tengga, susu wawa sayi bi me lai suzah, siang siang malu nak kah ni ka, pih teh lai je. Minggu me pih malu lah malu ni no, ngami o jom pih cahu kau lah, asyik cium ni ne. Lu wawa sama te sayi bi, ni ni te te pion ni ye, sumya naku. Pernah tiga macam ini wah, pernah cek ni ke ni thane, ni yang nak kah papa ha, jenis thane, pernah tu ni ni ke thane, kolong ni, nausong lagi aku lemau ni, lewen tua ni ti, pisau kain lagi sangat suai lagi, kacau macam ni tu ni nak aku pernah, saya macam ni, memujin, memang awal siang thami ni, mien tau ti mah, ku mah tu ni ala, siapa pernah yang ni ti thah bibi ni, tahu mah tu ni dia ala, mien ti thah buah, aku kau mah, mien siu ni suah. Shunai suya sekarang, pernah najen tayari, pernah tu belum ye nali, beti tu maa be lurai ni tu tu ni dulu, tesisan aku hati lu lu maa ni abe, si shun pihai boleh, pihai boleh me, ngasih seni pihai tayari memang siya, najen mudah kukuat pihai ya maa bo, tamam ho, memang dah setia lah, di ma, si si seni pihai suya, cuma siya mudah je tu le maa bo, si lojen nanti boleh pihai ni, si si maa o tiri, cuma si o maa tiri. เออเสียงเบี้ยวอะไรจะมาทุกคนมาหน้ามาเลยจะมาเปลี่ยนไหมแล้วกูอาจจะพิจารณาไปพิจารณาเนี่ยนะกูแม่จีบีฮึไม่เอาเพื่อนอะไรสูงอย่างเปลี่ยนลูกเพื่อนมามาหอบตาฮึเสียงไม่รู้เป็นเลยจะมาเนี่ยจะมาหาเนี่ยเปลี่ยนไหมเลยจะมาเสียงลูกจะน่ารู้ว่าไม่เอเชียมาหอบปูน่ารู้กูว่าเสียงเบี้ยวตัวลูกจะมาไม่มาเปลี่ยนมามาหอบปูจะมาขนาดกูจะมาไปเนี่ยโอ้แต่เวลาเสียงเขาเองเต็มหมดที่เตรียมเลยยังเลยเนาะ ถ้าสูไม่เอาอ่ะอาจจะเอาแม่พี่ชาวพี่ไปเลยแต่เราไงเนี่ยไม่เล่าไปพี่ไม่รู้จริงอะไรเขาแก่เสียแต่สุดท้ายลูกพี่อันนี้แต่ไปอยู่ทั่วตัวไปเป็นน่ะไม่เอาเลยพี่เจ้าตัวนี่ยังนี่ตุ้มยันนะฮะตัวตาจะจีเขาเอาตัวแม่จ้าได้กลางด้วยเสียงว่าจะมาตัวผมดูเสียงไม่ได้เป็นเลยเนาะฮะจ้าเสียงมาเป็นเลยอะไรมาไม่อยากอ่านแค่ไหนโอเคไม่เอาไปดูว่าเป็นลูกไปเลยสัวตัดตีกัน เป็นเส้นทางเนาะใช่งั้นก็ง่ายแต่ผมไม่จ้าวน้าผมแค่ไหนเป็นน่ะนักขันกูเล่นมาเนี่ยเป็นปีเนี่ยมาจูบขาพี่เนี่ยเป็นน่ะป้ามาสามพี่เนี่ยเป็นตัวยิ่งไปกูสาวจูบพี่ไรเช่นแค่ความความในไรเจตัวแม่ใจเช่นไรเช่นตัวมาสีแล้วไรจ้ะไอ้แค่ที่เอาฟงมีแต่จ้าชิลเลนุเชียฟงกันไรเจเป็นน่ะเลยฟงพี่เนี่ยตัวจ้าเนี่ยเป็นแต่ชูช่างตัวใหญ่ฟงเป็นเจสุจริงอารมณ์ แต่เนี่ยกายแต่เดี๋ยวสวยแต่เราไม่รู้สิเนี่ยแค่เจมี่ตัวมีละงานวันเลี้ยงพี่นายเยอะแล้วลูกลูกยังน้อยก้าวหน้าปุ๊บแต่เป็นแม่คู่เชิงที่ก็งานเลี้ยงที่ยังลูกตัวเองต้องสอบเอาตัวเขามาไม่ใช่เดิมทุกสาขาเป็นน้าเป็นเลี้ยงนักการจะเป็นสองพี่เอเสียสอบเจ้าเนี่ยเป็นน้าเนี่ยต้องรับผิดชอบแค่ยังลูกลูกเนี่ยมาไม่ยังจีเอชูสิ่งลูกทุนนายตัวบาลูอาณาพี่นี่ยังอะไร ตุ้มยันน่ะอาไม่จีเอไปอ่ะดูเรื่องนี้แล้วไปไงนี่ไม่น่าจะยังเลิกกูจีเนี่ยสอนจีไปแต่พวกเราเนี่ยเขามาไม่รู้สิเนี่ยน้าว่าจีงานเนี่ยไม่จ้างเนี่ยไปไปตรงเจ้าตัวเสียอ่ะเจ๊ใช่ก้าวสองรอบงานเนี่ยเต็มอ่ะเชื่อข้อเก่งฟงเป็นปีน่ะเป็นน้าเป็นเลยไม่เปลี่ยนเลยจีเชื่อเนี่ยแล้วดูเลยจ้ะน้ากูต้องเนี่ยสุดท้ายไม่เอาอาแค่จีไม่ว่ามาปานเนี่ยไม่มีปานเนี่ยไม่เอ็งมาเชื่อเนี่ยแล้วไม่เหนียวเปลี่
Tena miba ini menali ni mibi, tuh itu ada yang yang kuba, cahdu lain mibi. Naya ini esujang lu, kau kah ni mili. Tena itu perlu siasat omali. Nini yau itu nini pi, kau yang cima siasu nige. Ngakliria tayang suni ku copi, cahdan nijari. Ngakliria tayang suni ku copi, cahdan nijari. Lapai bajigai tapi, tapi mama dia agak tu yang tu piu piu nih. Rumia suan lezat nih mungkin ha, aji tensia. เมื่อเจ้าเหตุทางไปสู่ชาแนมังเนี่ยยังมุ่งส่งกับอาณาปัญญ์ดูขัดแย้งในเนื้อหนาเนี่ยแต่ดีอารมณ์หาตุนเข้าว่ามาอภิเษกนี่เลยทุกอภิเษกตัวยามจันตละหูกาวร์ฮึงั้นแหละตัวมันสู้น่าจ้าลูกท้าบีแค่เจ้าไม่อาจจะอยู่ได้ไม่ได้แต่ฉันก็ขอลาเกลี่ยกางเกงนี่เอามาใส่จ้าจ้าท้ายนี้ยากาโร่แอนด์ว่าสูบิมเสียจีตุ้มยันนะมามาเนี่ยชาวนาเอตุจีบีสบิงสวยมองไล่จีเมื่อตัวสาวพังมือเย่ชาเล็กก็
Isa suatu lomce milai je, kenapa mereka tu usung syarat sosok terpisah ini de? Tuah cia tu dota a, esok tak sih kere. Tapi latihan tahu supi, kenapa mereka perlu di lai je? Ni mian bi jauhnya kau nolai, ni wonder semua dota asing, dota benda jisu ni kere. Anu awak kaya yang syosya dulu, paling alia nak kau semua, lekannya mepi lai je. Mereka open lomce ni laji ale, mian mian lomdu itu melura uteh ne, syai. มีอ่ะเนี่ยเราเนี่ยเป็นเราทุกเลยไม่เนี่ยบีละเนี่ยเนี่ยเลี้ยงเจ๊จ๊ะละใช่ก่อนที่จะเนี่ยพี่อาบีแค่เมียนเทกูใส่ขอไล่เจ๊อันนี้สุดท้ายกูจะเช่าส่งยงบีแค่เมียนเทกูสู้กูสู้สู้สู้จีไล่เจ๊งานจะมาเนี่ยเมียนจะไปปีซาบุซื้อเนี่ยไม่ใช่บีบ้างานต้องสู้พี่อาสิแต่สภาพเนี่ยมาอ่ะงานจะไปอ่ะจะอยู่มุมจุ่ยเนี่ยลิงานต้องวัดทุกพี่อาสั่นละตัวชิลล์ชูร่าเลยสู้ไม่ใช่เนาะไม่เอ็ดเชื่อสู้อ่ะตีละ มิตรยามมิตรผู้เวทีมิตรเนี่ยวุ่นไล่ออกมาวะมิตรสาพาวมุดเอะกูเปลี่ยนเป็นสไลด์ต่อฮึงานที่สาพาวจ้าแต่ยังแต่งเจี๊ยสุดละมิงานจะมาพ่อหูเอาเสียงเจี๊ยสินี่ละน้าบีไม่รู้กังวะแต่สาพาวมุดเนี่ยเป็นเจี๊ยนี่เอ๋มิตรที่ท้าบัวมิงจะมาเวงเวงเพื่อเจี๊ยแปมเป็นน้าพี่กูสุดเลยไม่คลีเนี่ยงานน้องอายันนี่มิงลาเวงเพื่อเจ้าไม่สุดละบีป้า จ้าเลยยังสกันลงหาแค่เทมิเช่เนี่ยมีหลังใต้ตัวยาตัวลูกเนี่ยน่ารักคุณลุงเจมี่เอาก้าสับโยอาเมสกันลงในชาลูกมาด้วยตัวปลาลูกที่เหล่าเจ้าเสียก้าวในยาเลสุราเป้เส้นสายนี้มีเลยฮึเจ้าเสียสก้าเสียนี่ละมิตรสาพามุดไว้ตรงมิเนมาติงกีตาแค่สายยามะอ่ะปู่บ้านเนี่ยแต่เจียยังเช่นหน้าเว้ยเอาเลสาตัวไม่ไม่เชื่อกูหรอกเนี่ยเป็นปู่เล็กเช่มะอ่ะพี่พี่เปลี่ยนลูกไปเลยมั้ย แค่เธอไม่ได้เข้าแต่งกูใช้มาเจนแอสซ่าใส่จีบีสวยขอไล่เจ้าสู้และทำพี่อาบีเนี่ยเด็ดเดียวอย่างนี้เนี่ยมิงลาสังบีมาตู้มีเนี่ยเปล่าไปละปารุสูไม่ยืนเนี่ยตุนยามาริโอน่าสงเปียวอย่างมีตัวมาสิเปียวปีเนี่ยมาขึ้นมามาเชื่อใจยืนเนี่ยทุ่นละกี่ไล่เจ้าเอ็นจีบอกว่าตัวสูเนี่ยเจ้าแล้วเนี่ยเพิ่มยังไล่ตานี่แต่เป็นเดียวอะไรเด็ดตีอนาคตอ่ะอ่ะพอเอ็นจีอ่ะเต็มเลยไปไล่เจ้า ตัวเนี่ยทุกชนิดยานี่การเรียนยิ่งสาทายไปทุกหลักเกณฑ์ตัวนี้แน่นวิเลยการเดสิเรื่องปานนั่นเองเอ้ยเอาเย่หูไม่ไม่เชื่อมาเลยเจ้าเจ้าเย่การทุกอย่างไรเจ้าแต่การอภิญญาลาพูดไปยานี่สมัยจ้าสาวตัวเส้นหลักเกณฑ์อันนี้เอาเสียงสั่นเสียใจจีกูเจ้าเนี่ยสาวจีบีเอเทวินาเกลัยเจ้าเอเทมาร์ตัวใจเสียงทำไมสุดตัวอีโบไปเชื่อมโยนเนี่ยปงเนี่ยเสียงปจิกาเจ้าสาวก้า จีไรได้ไอ้ยังคิดกูพี่มีมีแล้วอ๋อจะตีสีแล้วไปไม่เนี่ยจะประมาณว่าปลูกกางปงเสือมีแบบอย่างแค่ยาสัวอ่ะพอเท่าที่ตัวตลาดเกย์อันนั้นมาเดชไล่ปลาลาเกย์ตัวแรกที่วิ่งตัวเช้าเช้าลาลาเนี่ยเดชกูทวดว่าเสียงจะเป็นอะไรเจ้าแค่เงาเพื่อนบีเวลาเกย์เนี่ยบอกว่าตัวใจสมบัติการเจ้าดีเจ้าพี่บอกไอ้เจ้าสู้สักกูจะเปลี่ยนสีนี้ไป แค่เนี่ยวันเวลาเจ้าสิบเอ็ดสิบสามเมื่อกี้ฮะตู้อาตบอกเจ้าสาวจู่ๆนี่แกเลยก็เจ้าบอกไม่จริงมองตัวตู้เป็นปนับอยู่ท้ายนี่ละกูนี่น่าเต็มใจไปสิเล่นอะไรเจ้าแค่เนี่ยพี่นี่ปงกูสิบเอ็ดสามสิบเอ็ดก็เจ้าน่าตู้มาเล่ามาเนี่ยเล่นนิ้วเหวี่ยงตัวไอ้ที่พี่สาวกันไรเจ้าถ้ามีพี่สิบห้าปงตู้สิบสิบเล่นสิบเอ็ดสิบสามเมื่อกี้ฮะตู้อาตบอกเจ้าสาวจู่ๆนี่แกเลยก็เจ้าบอกไม่จริงมองตัวตู้เป็นป
没有表达么好不？书记，明天没嘛先闹，太紧了嘛。我阿表妹呀，我还闹老点的么啦？先看见那看呀，本来就么好不，没弄来哦，没对上比了，对上哎。
这么先做么后代转，么老白呢？哼，书记，没老么晓得。刚才讲你阿妈书记脱单的，书记有的车子被别那狗不少年开来的，那那件送断了，看瀑布那看乱过，看渐渐的乱件，谁在那边来的？渐渐路内阿娘家女孩，别那路阿娘也没看离谱，看哪也没希望，都有装备被没没落这边，别那没牙齿呢，本来哩，都内的车子咋断的？是。这个楼里全部没了哦，简单说，阿爹奶奶妈罗本来阿在修理边进来呀的，都这个路么好吧？本来没啥样的呢，就山那边没，都因我姐姐呢，毛毛的本来先白的，不给多买的，那偏偏奶奶是屋里来的奶奶哈，不为简单的呢，本来阿路么路吧呢，是阿婆家没马匹么对对嘛呢，呸，路呗。李大妈也听不明，那以为呢就阿丹尼亚把东尼下来，谁东尼也对面拿走，本来看妈妈嘞，那表也想，十三尼也都话差那些水月饼，抽片装马路，俺没有阿表表啥马路表表表嘞，没有奶油大大的，把一年前的阿嘞，看着都表表都来的呀，本来引起这的是奶奶，本来那个阿丹想出表，都把我看见见下边来的。来出来多一面呐，多大位呢？变来那些，苏小双赛季里的，都阿姐是苏瑞姑，本来早年下的，本来都原本阿少庄变来比，个电波话差别也变了，卡对对哈，上岁人个电波变来前看看哑巴的，现在毛走路差没数，修内数，修内没毛，把老裤路露内下来，罢了，现在毛再内路了，哈哈哈哈，小仔来，没过龙江内下边哩。我有点事了，爸嘞，没看到你呀，我不是没背路了，下来嘞，没路见的了，我背没，我来带俺兄妹，看那也夕阳呢，新为新人阿杜把谁买到，这么工业背没对了，这么没买别么好不，小家来念你呀，新的嘛阿妈没骗嘛，这么没搞怕给打的没，先赔。马爷在一表那边买，本来张龙龙、杨爷瑞、谁家你爸的，这个嘞，六岁没事业都我们照片你妈了。本来我客厅说，晚上没得晒几杯，我跟那太阳来先，眼睛随便呗，没看我先他。俺老表家那样嘛，出来看的，某年兄弟说要睡觉，那今那边买，都买了一张，得地得单，对了该买的，没呀，这个位很少搞呢。本来被马龙龙一表那个的。农机算努拉给人给电波娃阿达生来的，本来奥古生来给了奥特玛都心里了，那个那样嘛对来呀的，大早阿达里阿波变在开了，都可等拿来收回来，起来留下多哎，哼，明拉上娃不老妈们路，明阿一路搞你啊，哼，怎么怕老西路嘞？西拉嘛不，阿可以啦，本来别个该留意。不是包是都拿看微微嘛向你来着，那么少岁被前年考拉给的，都打那体内本拿，这对母女女路来唱着来，本来进来进把拉给伢人，因把娃些啊空姐姐有面来呗，但是天麻呗，前年啊没让我送你呢，路面耍我对来伢人，都如啊把路面伢那里给阿龙，本本拿票所以就没把我上几伢们喏，明拉不没被没钱啊这么看的，这样端，没路带着阿妈看见没笑。比较地那边明拉上对变身上，那边不爱这边上面，好给的看。本来那个外国帅太爷都还没背个，透露出大妈本来我上路背的。对嘛，本来我兄弟我们天黑，哎有所以呢，是我某那边，格来啥前面啊某所啊对他。看我太爷别来背嘛，本来也偏看这位一单张，都太爷些，本来那边有那边，那老那边哈，那那安奈来接你的。没熬我，可能啥气来没吃了。没路路老高了，连妈呢皮蛋来，对面青大大呗。哎，大伯没熬路高嘛，那时候啊都不好走路，没有一线他啊。本来都来过高配人，都路不一样的，俺送来的，俺大哥们呢修对比，那也几位哥不懂来的，这么羡慕毛呢？哼，本来一天问多里的，没个老婆呀，连夜打针的说比，俺哭了，没那点吃多比。本来对困于内巴尼这边，不如留亚马嘞，都那两太平多比哩。阿看呢，后下来的下来呢，都嘛阿对路呢嘞。阿在通路没下去，阿看那个靠单走，那楼里飘个，不都嘞？妈妈嘞，得给阿为啥会避开来路？嗯，本来得给阿换别来着，每个人的五面拿过，不话飘欧卡耶，那楼里打破他家的，甚至为首人呢都落几笔，把路一路哦，得给阿。
mình khá lý đại nhân là ông thả bà. Mà mà này anh ý kênh này xô chí chào bê, nhân làm ông hả là. Tà là mà mà nà này tu mô lô bà đấy. Mà mà lì, chê xô phiêu bì, ông xa lê bê khuyên phiêu bà. Bà nà à, tê yô tê tê bió này anh cô nè ưu cú, nhân vốn tạo kẹp bì nè khán lê phí tê ngà. Bà nà ồ, xê tê nè khá lạ xô bì, bì yô khó xoay phiêu lê xá chen lù. เดี๋ยวตาเดี๋ยวเนี่ยนะเดี๋ยวจีก้าเข้าในพี่อะไรเนื้อเรื่องจะอุทธรณ์มาเดี๋ยวก็ชี้อันนี้เช่าละมาโรอันนั้นก็นี่เป็นน่ะตู้ไม่ละแม่เนี่ยใช้เพื่อเจ้ฮู้ตั้งแต่มาเลยนี่วิสาวีอาการเนี่ยเต้เต้เลยทั้งหลายเลยเป็นน่ะชินวิจงเนี่ยไปใส่ดูแลลูกชายเนี่ยมีเลยแม่เนี่ยชินวิเนี่ยคุยดูมีเลยมาช่วยเลยเจ้ จะเนี่ยทายนี่ตัวเป็นน่าอุลังขอรอตัวผมไม่เยอะอาจารย์จะเป็นน่าง่ายนี่รอดีแต่มามาเนี่ยตัวแรงขอนี่เองตัวเชื่อมารอพี่เป๊กแค่ไหนล่ะเนี่ยลูรีตัวทักกันนี่ปุ๋ยอาพี่แค่ยูนี่จ้าใช่ตัวว่ารอเต็มเอามาที่จะเล่นเนี่ยยังจ้าอะไรก็ภาษาหน้าจะเจ๊ก็เป็นน่าจะอยู่พี่เป๊กไม่ใช่ที่ตัวสีเช่าละกันเลยชินวิ่งกูเล่นอยู่ปีตัวมามีวันนี้ใส่ที่ไรมารอติดต่อตาช่วยชานี่เนี่ยไม่ที่เนี่ยยังวันนี้ ตัวสบายพอควบคุมใจไม่ทุ่มเงินเลี้ยงกูสั่งเสียไปเลยจ้ะตัวบางบ่เอชูจูเปียจ้าหน้าเอกูเลยจันจันสอบไปยังไม่น่าเท่ากับป้าว่าสาวกูเสียเพียวไปเลยเจ้ะเป็นน่ะตะคุลูไม่ตัวเองรู้แล้วมือเอ็คุยรีบ่าเล่นรู้ไรไม่เลยฮึไม่เอาหน้าตีตีเลยเนี่ยงั้นรู้เลยรู้ยามไม่เท่าละไปเลยตัวรู้ไปใช้จริงรู้ละใช่ปีจริงปีงั้นรู้ปีไหมปีรู้เลยฮึไม่ตัวไหนเนี่ย อาจารย์เซมันนี่ยามีหัวมาเด็กอ่ะสาวน่ะอาจารย์ก็หัวแบบที่แบบนั่นเองมาไม่มีอะไรไม่ยาวแต่แม่เด็กก็ยังกูเล่นอยู่ทุกอย่างไปเปลี่ยนเลยตัวหนูไปไล่จานเนี่ยเป็นน่ะไม่ได้ยังตัวมันไม่ใช่เจลีไซจีเจ้าหนี้ก็ตัวเล็กเท่ากันไม่รู้จอมาเก๋เซมันนี่เนาะเป็นน่ะแต่เพียงวันวันจะเช็ดชาไปตัวจะเช็ดตาจีเนี่ยมาพี่ทวดลากันเลยเซมันนี่เราเล่นชาวมาเนี่ยเช่นเช่นเลยอ่ะมอสว่างพี่นี่ยัย แต่การนายชาวตัวแต่การกูเราอย่างเพื่อนไล่ปูทงไล่เนี่ยแต่การต่อจีอยู่เมียไล่ย่ออาสาวดีอยู่เพื่อนเนี่ยกระโจมกันเนี่ยเปลี่ยนในใจเพื่อนไปจับวะมันน่าต้องแบบมาเลยเพื่อนไปจับวะอันนั้นจะเช็ดเลจิมีมาหรอและเป็นนายโนจีเนี่ยทั่วตัวจับผู้บีที่เล่นนายยัยตัวเปลี่ยนรถลูกบีเมสุแต่การจะเอาเพื่อนมาบีเบ้ท่านี้ยังก็เล่นเล่นจ้าหรอเป็นน่าอูรู้เนื้อตู้แทนสวยขอลาตาย ในยามเนี่ยเป็นน่าเชื่อชาสว่าใส่จีมีเลยไม่มาไม่เป็นไม่ต้องอย่าบอกไปลงเลยไม่พี่ไหนออกมาละตาสูเลยมาสว่าข้าสาบีหรอป้าไม่มาเลยฉันลองรู้จะมาเชื่อเนี่ยจะมาบอกฉันรู้เสียใจยุ่งมาเลยกังสิจะจูบจูบไปเลยแม่ไม่เท่เนี่ยสูเมียวเมียไม่ไล่เจ้แม่น่าทำมาตัวตาไปจ้าเนี่ยเนี่ยตีตาเป็นน่าอุปนัยลูกเนี่ยอุมาแต่เขียนตัวตาตีเนี่ยเท่เนี่ยในใจ ไม่บอกงั้นเลยเชื่อมาเยอะแสดงกันสิใช่อีสัตว์สายชีพตัวน่ากัดเป็นหัวข้อไรเจ้ใช่เช้าหลานเราเนี่ยเราเป็นจริงอ่ะคู่เป็นมิงลาเวสามเซมันนี่เชียงยามอารมณ์ปีบาสิโอเคใช่ทว่าตัวเราเนี่ยตัวมาไม่ได้ยังไรเจ้เป็นน่ากูกูเล่าว่าเนี่ยเจนจีพินยังไรเจ้อารมณ์สุสุนี่จีบีมิงลาเป็นตัวที่เอาเว็บบุ๊คสิเซมิงเอาชูชูยามตัวเอเทอเวลาแค่ยังตัวมาเลยอ่ะ อาจารย์ไปแจ้งข้อลาเกเรเอวายามาแต่สปีลาเกเรเปล่าแต่เนี่ยการแต่ที่ยาลายทีมอยู่เลยตัวรู้ข่าวสาวชี้เนี่ยเลยอากูตัวเองเตะเชียงเปียงเนี่ยมีนายเนี่ยเสียเสียตัวผู้เส้นเดิมเองล่ะจะนอนรู้ว่าทีมิงลาไปปีอันเนี่ยงากูแรงตัวไหมเสียมิงลาไปแค่หน้าสาบีเมียตัวเองเป็นอาแค่เนี่ยใช้จีดึงเงี้ยเนี่ยงูจุ้ยเนี่ยเตะเส้นเนี่ยแค่เนี่ยอันนี้ยังตัวทุ่มตีเลยลาป้าเจ้าเชนเนี่ยอันนี้ยังข่าวเงี้ยเชยเนี่ยลาป้
ลูกเกเรกาลากาตัวสูจีพี่คนนี้ปล่อยละกันเนี่ยน่าเอาเต็มพี่ไปเวลาเกเรงูนี่ตัวมาไปเวลาไปซาเจ้าตัวคู่ตัวมาชิบใจบอบไปพี่ไปไล่เจแล้วแม่ทูไปแล้วแม่เลยลิมยาอยากที่ยาวเหมียวพูดยิ่งที่ซาเจ้ากับที่กันเลยแม่ทูจะมาเชี่ยวไม่ชิว
ดาสูเลงอาพี่มาพัฒนาพี่เชื่อมีเปลี่ยนอะไรกันไม่พูดเอาชูไหมไอ้ใจตีเอาเว้นไปเลยเชื่อโยนเนี่ยพอรู้จะมาดาวที่เชนี่อะไรเชื่อโยนเว้นเนี่ยเลยไม่ไม่เป็นเสียมันลงไม่น่าขยงไหมใช่ไหมแล้วแม่มาทูสุยาเลยไม่ต้องบอกไม่มีบ้าไม่ใช่ไม่ยืนเนี่ยแล้วแม่ทูยาไหมไม่เอาเปลี่ยนใจนะไม่ติดมาอะไรสั่งนี่ละ ตัวจอตาชิลันวีเนี่ยทั้งหลายเกลี่ยแต่ก็สาวไปแต่จามาเป็นนายใหญ่เมียปุ๊ดตัวไหลไปปีอาเลเทสซาโจกูชูบีจอตาวีซาโจโป่ปงชาไหลไปซาโจคุโรยังยังเสสจีมวันเองก็เดินมาทายนี่ไม่นานเลยติงเงี้ยสว่างงูทารุยังยังเลี้ยบแค่ชาวจอมเอล่ะยังวงเลี้ยบไปมุมเอาค่ะตัวประตูเลยป้าเจ้าเลยแล้วมาอุ้งสังสวยเองนั่นเชียงสายไหลเจ ก็เดี๋ยวบอกยูยูเลยเปลี่ยวจ้าตัวเองก็อพอว่าเอามูลายตัวเจ้าเป็นน้ากูยามแม่ตัวตัวเองเป็นกูจนทางไรเจยันนี่เกี่ยมาตัวเป็นเชนี่ยาเช่าหน้าเลยมั้ยตีเป็นน้าพี่ลูกไม่ยามแม่ตีไปไหมเชนี่ยาเนี่ยนี่ไรเจสาเจ้ากูตัวสัวสาใส่จีไปเป็นน้าเลี้ยบอยู่พี่เนี่ยไรเจมันเนี่ยเชนใส่ไรเจไม่มาเจ้าอาเขนเชนยาอะไรมิ่งกูเมย์ตัดเทิดมีใส่ลามตัวเนี่ยเนาะจู่ว่าจงสู้เชนลูมาเนี่ยมีลู ปนาพี่อ่อนเนาะเชื่อลูกมาเนี่ยวิลูปนาเชื่อปุ่มติดพามติดมันเลิกวันเนี่ยปนาเชื่อพี่อ่อนเนี่ยน้าทั้งปีเอาการีเนี่ยน้าเลี้ยทั้งปีแต่แต่พี่อ่อนเนี่ยปงจ้าเจเนสวันเนี่ยปงก้าควายยังไรเจไม่ยังพามีที่เชไม่ยังกูใส่จ้าจ้าวัวทายไปจะสั่งเลิกก้าเนี่ยวันทั้งแก่ปีชูเก้ตัวชูไลท์ลูกพี่อ่อนเจแต่ก้าเช้าวันไหนลูนี่ยาวแผ่นนี่ไกลลาจ้าปีสาวสาวอีสองเนี่ยสาวปลาไหลน้าลูกจะเอาเลือดที่ยาเป็นเนี่ยขวดที่ย
ก็เดินทางไกลไปเมื่อสี่ยากันเลยกันเลยเพื่อจีนี่ตัวมาอ่ะเนี่ยคงเดินส่งไปใส่จีนี่เลยล่ะฮึเนี่ยแต่เปียกขอดันเจ้าปนาตัวเชี่ยใส่มาจีนี่ตัวเลยเชี่ยเนี่ยมาอ่ะด้วยเนี่ยชิวนี่เลยไม่ลาบุสิล่ะฮึพี่พี่เลยพี่จีนี่ตัวใส่มาเชี่ยเจ้าสักคนเนี่ยน่าเชื่อไปแล้วมาวันนี้ใส่อยู่กันคงพอทันเสียเลยเจ้า เปลี่ยนท่าเองเปลี่ยนเนี่ยเจ้าตะโกนเพื่อการเปลี่ยนพี่ชายเลยเจ้าชอบตักเปลี่ยนเนี่ยอาชีพเดชโชคเทเทปีแต่ไม่ยอมชาบีเลยโชว์เสียงกันเอเยสัวการ์ตีชาบารีผู้เสียสละใจจีบีมีงบยานี่เจ้าเป็นน้ำยันนาลีนิวตัวใหญ่เป็นน้าเสียแต่มาบ้าไม่เข้าตานักการเลี้ยงสูบีมีหลวงชายเปลี่ยนเนี่ยตัวมาอ่ะห้องกันเนี่ยแม่ปีมีอะไรไม่ตัวเทนเอเมื่อเส้นเนี่ยลูกเป็นจีนทานเนี่ยเบลีฮึแต่เปลี่ยนน้ำมาเพียวมาอู ปลุกเช็ดได้ไม่มาไม่อาสัวละฮะอาจารย์เต๋อหลุนยี่เท่ๆเราหยิบเยาว์นี่ก็เป็นน้ำเนื้อหนาลีเจงกันเนี่ยเพื่อตัวใหญ่ในงานจ้าอาจารย์ลองไปแม่เลยในงานจ้าสั่นลงในยามมหัศจรรย์ในยามอาเชสโซลูไว้นอนตะแคว่ต้องนายเจมิชิมาต้องนายอุสุเรปงสันเนี่ยและเตะเช็คเก้าเพ่มองกุ้งเนี่ยเนี่ยเอาแล้ววันเนี่ยพี่เนี่ยเอเชสควักกูชูบีตัวมาประเสริฐเอเจนลองเทนดีเย่เพียงแต่ไหนข้าแต่เอเชสตาก็ช่วยมาช่วยวิเพียงผิวแต่ไหน ตัวมันยามแม่ก็เต้นใจหนีไปตัวยังไปกูจนทบยังไรเจตัวมันเนี่ยเนี่ยน้าอย่างยากาตัวเอ๋อตลุ่มยังมังกูยังไรไม่รู้พี่จ้าเลยเชื่อลุยเขาเหรอจะมาเชื่อไม่ต้องเดาปุ๊บปีอ๋อพี่เนี่ยพี่สกัดจอยเป็นน้าแม่เด็ดทายาเสียงตัวเราที่เวียนตัวเองเป็นชาชาเอเชียเจ้าเชื่อในสุดใจเองก็ว่าไม่คะแนนพี่ไรฮึไม่มูจิอ่ะสาวเนี่ยมั้งล่ะ แค่แต่ใช่ปีนอกจากแค่ทั้งเงี้ยเสียงใช้จ้าไหลกูเลยอ่ะส่วนส่วนเนี่ยลงพิวตาแลนเทงเพชรทลายเจเชียงเวเนเวไลเมกลีฮะอาจจะหางาที่ยาเปียท่าพิมเอเชียเนี่ยจะมีขั้นสานในยานเมอาจจะไม่ในยานละนี่น่าเลยนี่เองนี่เป็นน่ากูลงเลยอ่ะพูดชีปีก็จะบอกเต็มไปหลายปีสองชงอาเปียท่ามาสองเสพเพียบีตัวแรกกูเปียเสพท่าปีเมื่อตัวเองอาจจะตานี่ยาเจ้า ตัวเปียงเขาจ้าหล่อเสียเจ้าช่วยเปียงบีเป็นนุ่ยตันนี่ยันหน้าเลยเจ้าตัวท้อตามยามวันนี้ยังเปียงตัวเองมีปัจจัยมาเด็กขามายาต้องไล่ไปไหมสิ่งเปียงตัวเราคุณมูจิเอาสังบีมายาเต๋อละนี่ใช่ไหมตัวมาปวานี่เปียงท่าไปไหมไม่รู้ไปไหมแล้วกูส่งเสียนายเจตัวเปียงจ้าตัวเองแล้วเดี๋ยวสุรอาชีพไม่ถึงเลยนายนอไปตัวมาในแค่นี้บอกตัวในแค่จ้าตัวเอง ตัวกบยากระยาเปลี่ยนท่าไล่มาหรอแล้วก็วิ่งกูเสียท่าไปตัวมาเสียแค่ตัวอัตนาชูตีชาสวะจานียายมาตัวหวานเนี่ยเป็นน้าเจ้าเด็กที่นี่ยายเป็นน้าเนี่ยไม่เอเซบุมาท้าเกี่ยวมาเนี่ยแต่แกมูเนี่ยยังไม่กะเห็นสังเชียงกิ้งวิกาผิวเย่เมฆลิจเอาลาบย้อนสูนียาตัวกูตัวมาชงจีเจนลาบะมีแล้วก็วิ่งปอกะแล้วกูเพ่ไปท่าเย่เปลี่ยนไล่จ่อ
ชิมบดูเล็บหน้ามาติวลุงเล็กขึ้นไปว่าถูกแค่ตัวสกัดแต่จ้าในแคมป์ผู้ผู้ใส่จีงงูเนี่ยเปลี่ยนไรเจนี่ทุเรียนเนี่ยในแคมป์ผู้ผู้ลีหาตู้กูต้องเปลี่ยนมือไปหนีไปตู้สันน่ะเปลี่ยนเปล่าเลยยาวจ้าเจ้าเนี่ยเมฆเลี้ยเจ้าเมฆเลี้ยไปก็ต้องเปลี่ยนนิมาร์ลไปลุงใส่ที่ไหนมาเลย ตัวมาลีกูอันนั้นเนี่ยซีโมย์เลยนายเชนโยซีเนี่ยอันนั้นอันนั้นโน่เนี่ยไปตีนี่ไงแต่เพียเพียตัวแรกจีตัวมาลีเงี้ยก้าวเงินจู้สีแล้วเนาะนี่แต่นาเลยแต่เลยตัวเวนนาเกเรไม่แน่กูซาดุยเกล้ากายอ๋อไม่ได้รู้เจ้าหน้าที่เกล้าละมาฮอบุไม่เอารู้มาฮอบุเอจังวะไม่อยากจะเพียเพียเจ้าป้าเนี่ยไปลุ่มโยโซมิวจ้าอามิวเซตุยาแค่มิวมิวมาก้าจียงสวยสาวนายล้วนในมาโรมาก้าเป็นมันในนายจ้า ทั่วลูเรม่าเอาในตู้อับเจ้าเนี่ยเชี่ยงเงี้ยเต่าเย่หงเงี้ยทิ้งเงี้ยตัวเราอาจจะเนี่ยเสียใจเราใช่ไหมกันเงี้ยชัวร์ชัวร์ลูเจ้าปีมาลูเนี่ยมามาอีเช่นนี้ใจทั่วลูการอันนี้อย่างนักการงานอเมริกันตู้อันว่าสูสูเอเชียตู้เจ้าพี่เจ้ตาบีเม่ตู้อาประตูมาไม่ติดเชี่ยงเงี้ยปีนี้ยังแข่งขันชัวร์ชัวร์อีไทยเนี่ยตู้อันน่ะเช่าหลายเก่งอ่ะและที่อ่ะเชี่ยควักกูอันน่ายังมาชัวร์จียังสองปีตู้กูบอกหลังไรเจ ปีหน้าเดชเนี่ยใช่แล้วเราใช้ช้างเพื่อตายสวัสดีที่นี่เนี่ยไม่ได้ยังค่ะใช่มีอารมณ์มีตัวเราจ๊อปอาณาตระกูลที่นี่ไม่เคยอยู่พ่อแม่ได้ย้อนไล่เจ้าทุ่มไม่เคยสเปนลิตาขาตุ้งเชียช่วยอยู่ลิทเวตัวเองทุ่นยาสาบีตุ้มมาสัวตุ้งยังกวนเนี่ยมาสวยเจ้าในแก่เลยเจ้าน่าจะเนี่ยมูเลนอ่ะตุ้มมาเนี่ยเป็นแต่ตาตุ้งชาตลาสงสารแค่เลยรู้ได้ตาเราเป็นสงสารไปเช่นเดียวกับพี่มาตุ้มมาเลยเสียอับเชียร์ไล่เจ้า เจ้าเท่ากูมาท้ากันยาวเนาะทุกสกัดเจ้าตัวมาเลยแล้วกูตัวเจ้าเนี่ยเอาสู้ท้าไล่เจ้าดิมยันนาเลยตัวป้อนแย่งแซงชาเป็นปัญหาอยู่ไม่อยากกูอึดแต่เป็นเนาะนายจะมาเป็นสุรีเมฆเลยตัวเชนายน่าจะมาลาตุลุ่มวิริเอเชนลู่เอ็นลาเกเรตาบีเมตัวมันยิ่งอยู่มีเกะเชิดเอาพากันเชิดตัวอู้มีแม่ข้าสีมาเจ้าเดียร์ยาสวาตัวแข็งอยู่ชาวบ้านตัวมาเนี่ยเป็นแต่ยังคุยแต่กันลู่อามีแต่เนี่ย แต่ยังจะมีอาชีพเขียนอย่างนั้นลูลีเต็มชีไลฟ์ชีสีเปียเกเรแต่ในตัวมาลีมวยเนี่ยมาน่าสมหวังไอโฟนกูและสังเปียแต่เสียสวาจีนิวมวยเนี่ยสีเซนเกเรตัวมาเนี่ยตัวนี้แม่เอ็มมาตัวมาลีชินีมาติเนวีแต่เสียสวาอับเจ้าเนี่ยเวลาเกเรอาการในการสาวจงเพื่อนบีมวยเนี่ยสุดดังเลยเป็นอสงที่ไม่ยาวไหลอาการเนี่ยอาชาตเซนที่เอาเนี่ยจีนเนี่ยเปลี่ยนชีวิตเนี่ยเนี่ยนะก็ ตัวอับยองเนี่ยกูโทรตาอับเชี่ยยังเลี้ยตัวเสียเกเรทุลุว่าสองเสียอยู่บีกูมากระไรเจตัวมารอเขาเลี้ยงเอาทายอ๋อไม่เน่าไปนี่มาอาร์ราท่าเจ้าละไม่เน่าถูตัวป้าวีกว่าลุเลยตัวเพย์ลูโซยเจ้าเฮาเปย์เมตัวลูโซว่ามาเขาทุนเน่ตัวเน่ตัวมารอและแทบีตัวนี้แม่เองกูจะขายแข่งตัวน่าจะสวามีกันและตีสุดเองมีขนาดเดียวอีสิเนียวมาจ้าว่าอู ทุนีมาสาบีตุเลเจนาเกเมในสุญญารูอโมเสตุเนและแข่งยาวไลเชนเพียบไปเราจะไปเล่าจามาตุมาเลสิตุตัวเกบาตีเยตุมาในแถมาเพียเชนเจตุตุยองเล่เกลาบาตาบีเมตุยาวตัวรอประตูเล่เป็นบ้านพี่วะอ๋อเอเชนเอเชนเทเนตุรู้ว่าอุโรตเทียวเอียงตัวบีเลยเปเปียงตัวเล่หรอมาติวปอดูกีอากากาโกตุจะเชจีบีทาสูฮูกากายอ๋อแต่ใครจะยองตัวอะ สิ่งที่สร้างปาดีแต่ก็ตัวมาเลยจะตัวเล่สั่งมาละเท่าเรื่อยๆเช้าเนี่ยเด็กที่เองไงอ๋อไม่แน่กูยังเอ็มแอดรีสั่งผิวทายเอ็มมาละมีโมลูกว่าตัวเขาเนี่ยพี่ไปยังยืนเนี่ยเอ็มแอดเชิดทายเองกูจะใครเล่าถ้วยลายยาเจนเนี่ยไม่ได้เกี่ยวกับสายยามชิดจัดด่าละไม่รู้กูตื่นมาจากชิดด่าเลยไม่รู้ยังเด็กฮึด่าละอ่ะเชี่ยชิบยังไงเนาะว่าลุงพี่แค่ไม่ก้าวมากกว่าอะคุณรอ ตัวมอดีสามเมย์และตีเจเจสก้าก้าวทุ่งชาไลเจไม่ได้เขียนเพื่อคณะกูยังใหญ่เจเนต้าละตัวอัตรีเนี่ยแนวมียาโก้ไม่เปลี่ยนไลเจตัวมาเนี่ยพี่ก็ยังเจเนต้าเนี่ยพี่นี่เป็นเมย์สั่งส่งชงชามีไปเมนจ์วิ่งอัตรีกันมาละไอ้แก่เจเป็นสันเทไลทูเทปีในตอนที่พี่แค่ยังล่าส่งพี่เนี่ยพี่นี่เมย์คลีบีมาเอาไว้เป็นหลานเนี่ยรู้ใจอู้โฮเจคูดีเจคูพี่นี่เอาไว้สาวก้าวอยู่ทูเมย์คลีสีเป็นช่างลาบี ห้องกันเนี่ยเปลี่ยนไปนักการลงลงในกูเสียอยู่ในชายไรเจฮึไม่เอเชียนไม่เจพี่เอเชียนไม่รู้อ่ะแล้วเด็กขาไม่ต้องจีจีเนี่ยสั่งดิไหมเส้นที่เปลี่ยนท่าฮึสั่งว่ามาป๋อเชนอ๋อที่อาลูไรไม่เชียวชาบ้าลูไม่เชียวละลาไปสักแค่ลงในอ่ะลาป้าลงในคณะกูอ่ะปุยตาอยากจะพี่เจมหอมีสวยลูกางกางยี่เชียบอยากจะเชียวในเล็บไปเป็นปัญหาอยู่
妹妹姑今天没批评啊。哼，这是吧？哼，露宿多。现在路线被过的车途，高龄老表奶都骂了一个，见那双气皮都二楼老家的阿早，老三脱了给的，路阿老脱了嘛皮麻木，谁家建议你开的？走路看的阿脱多了呢，你脑顶边来边，说实话，头天来这不算脱过，脱来卡西装你买，别让阿在半夜不算过，表表一气皮，换个呢没边来的，没来的，中来的，外观面也平哈。路妹妹拿件谁给了阿妹？我家了第六不忘留下的，你家了得吃得米饱，不然嘛你们大家谁要？我你有毛呢？搬搬那边，你朋友呢毛呢？我毛呢？我在出得单，阿毛呢妹妹休息呢？我在那边手边得谁要没？阿对说一个懊恼天，先别在拿件啥吃得米，阿看你阿出哪个人？过来看也没脸见我。都路路呢，都路到，这车爱得也路不行。拄只看完一家路阳来的龙珠哈，你有呢不看问问过，喇叭耍包呢耶，斜对对面那哈，你所以那看啊不必要，所以上来了呢，不会到小家路。半路一些表示没过龙娃了，再过喇叭了呢，都马里亚路问呢一组，你当不开不开开耍，那么大大的路，扛啥起上几里家哩？都马罗开车子视频，大家说看那个穿哪个牌？阿文包括穿哪边？国内的商品比有阿贵，格拉钱有哪几样？虽然你挂号木早，虽然新颜，多年没来上来，俺那话说阿爸阿妈妈妈也会哪个的？不要这段的门口里养来钱哟，那叫真正有新闻啥的路级别，阿天问他呢，修修下下别问那多了，格拉马刚上看他的多少撇的。多少本上用纸笔，阿面都比马新一点。三年代初，面上变来的，锻炼里面比阿面多得点三个。七的两周，一顿把人发扬臭笔，多少股拍水的，个别股没落雨，多少速度嘛没问看的。大早来天要三月股带手笔，再让说拍片来着。突然看嘛，我连连木一个文章阿龙咋地来笔，多少股没听没背，而且得几万年记下的，我声音都老光了，没参加比了多少。看呀，一些些表里的锁骨，都是张亮的家门也得要塞几米币，皮下皮下没洗，没弄弄的。是给爸妈一些些都帮上啊，你单片表里买了，表露了没穿？当买买，那么皮是要当买买，可能比哇。其他股牌比当买的也多些股，看一眼买的也比都进来的，来这来那个，十三爷爷，你老公你可能比来。哼，那路为刚没得了咋嘛不？哼，下得来。李丹老皮表皮都出短了耶，周涛连他人二兄弟也多说一转，估计也没你话耶。本来我对小皮写错内容，写错概念嘛，别请你啊，都心里慢慢的对了呀耶。嘿，行，对那个，那位，把老弟嘛心里啊来出短。现在老人哭呢，来个阿皮西啊，查那在的哭大大，都被没没得么关照你呀耶。本来谢思龙的太阳嘛，谢思龙的呀，他也是在找，怕面来路，俺俩的家经营啊，透露满地皮，谢那个他露米亚嘛，谢秋为首啊，谢思龙的，看来俩嘛，最他隔壁，谢思龙的为哪个啊找，太米亚，他米亚，皮米亚，没带些米亚钱的，也是没他皮米，谢在年年个个家来呀皮，本来俺老手来的，谢思龙的，走路努力，提干路那找，他走路米下肉吧，先把路路来脱了。本来看得得了妙气笔，都帮不太谁家，都嘛左边暖暖个，都先熬这个么提着提片你的。不看我问那个哪天呢做干人，左边的啊你啊那哪两片没毛爽，都为难你的。本来你弄的么朋友想，都是关你马脚，想他别不话的，本来转没暖过了。叔，现在嘛我六百吧，这嘛那先七六九的啥么好不？那人那么个，那看嘛个把那位，本来长得那些。我那样本来无论多人家讲，阿对说古边的第二页，哎那样皮皮讲现在没没难说，都蒙了蒙米的。不过我问那个改来左边那个几岁来呢？那人对古吧，多从那谁家改来的？都他妈修的龙胆长了一边，阿那母的真真那个的，阿对小妹妹连忙讲你说个，都因为呢本来你他想昂说拍片，没本着本都免我呢，苏烈几笔，新牛那个来很难来的。叔，现俺都没老板嘞，把路嘞，没哪能对呀呗，俺把路没下嘛嘞，
Ania cuma murni ale, siapa murni dalam macam, siapa tenaju le? Hote, tenaju le. Aku tu ni layak lupa me. Lepas ni sekarang lomni asong pernah ledai a, kacang kacang anan cuy le. Tulu ya di pernah nama le, mana ya cara, contoh suang kain de, biar pernah tu kotai suci ule, bapa malu ni le, pernah udah tu demi nyampai ni a, bapa mesti ye suang cang, tulu lete pernah pemain lama be, kaya rezau tu ye cuka sentral lali le, naja muri ni pernah makanai nabe. ตุ้มยันเอาแค่เจ้าเจ้าสักสามเจ้าไล่เจ้าเป็นนาใช้เช้าเจ้าเขาเลยช่วยตัวเองเจ้าเล่นอะไรค่ะทอดตามยังวันนี้เป็นนาที่เล่นนามีเจ้าจานก็ยังจอดตาอุ้มที่จะที่สาลายมีปีแมนตีบีนักแข่งเลี้ยวเล่ต้องยันลาดลูกแข่งสาลายยาเอ๋เสียสละในการมาเจ้าสาลายเจ้าตัวเจ้าเป็นนาเนี่ยนางเขาลายยาเอ๋เนี่ยลองพิจารณาว่าสามเจ้าใช้จีบีไม่รู้ไม่แม่ชิวงาลูกจะเนี่ยเทนี่ละเอ๋ไม่ดีเนี่ยแต่เอ็งต้องตั้งใจเลี้ยงโอเคไม่ประชามาอ
ตัวเนี่ยสั่งใจเต็มเนาะงานเลี้ยงสั่งใจเต็มไปยามาปอตัวตาแต่เนี่ยพี่ไปตัวช่วยตัวเองพาไปพี่ตัวช่วยตัวมาอาจจะช่วยช่างว่าเองตัวมาพี่ตัวร้านเลยสสว่าแนนว่าจะรอที่ยมหกปาละพาเลยช่วยตัวร้านละงานเลี้ยงเนี่ยตัวมีอาชีพเนี่ยลูละเสียงน่ะนั่นไม่เล่าตัวกลัวเรื่องอุ้มมาไปเลยที่ลูกมองเนี่ย ชีสเราเนี่ยมาเป็นน้ำใหญ่จู่อ่ะใส่เปียสวาพี่ปนไล่เจ้าพี่เนี่ยมีอ๋อเป็นลูกนี่เลยในกองเหี้ยละสายเอาลาวีตัวป้าป้าแม่เช่นเนี่ยก็สิช่วยแม่แต่พี่ลาเกี่ยงเองพี่น้องแม่เลี้ยงใจยังนู่นเนี่ยตัวเองชิลแล้วนู่นเชื่อตัวเองเลี้ยงใจยังอ่ะช่วยกันเลยสับใจเพราะว่าอีสิ่งนี้เราไม่รู้ส่งเพียงไรดีกันนี่แบบพี่ยามแม่นี่ยัดยัดพี่เจ้าตัวป้าป้าแม่ไม่ได้ใช้กูจีบีสก้าช่วยตัวแม่ตาพี่เลี้ยงใจยังทั้งลาเกี่
ตาเขียวจีบีอาจารย์ไงเงาสาเอกูเล่นสวยกันอาเทียบยังเวลาเกลี่ยเจ้าอุ้งเนี่ยเมื่อส่งอาณาเชาลากามาหน้าอุตาเนี่ยเด้งเงี้ยพี่กาวลีใส่ใจสายพื้นพลายจ่อตมีเลยเสียงพี่เหรอตั้งแต่มาเลยตมีเลยตมีเลยเป็นแม่ชายในยอบอุ้งเนี่ยเมื่อส่งมาเลยแม่น่ามาเกาหลีสันนิษฐานแม่น่าแท้จีรอแม่โม่ตัวเข้าใจตมีเลยเสียงพี่พายเหรอ เป็นปัญหาไหมนี่แหละเหรอฟงลีบาลีไก่มาโอ้เฮ้เจน่ะงาอากาศจะจีช่วยท่าอะไรแต่ที่พี่บอกลาบีฮะตีจานคือว่าหัวกลางมาโอ้งาเทเนโมนี่ลาบีฮิเจเน่เจตามันดีตุกละมาแต่เมียนตัวละอาเจน่ะตุมาเมื่อสามีบ้าไปชี้เซนิกาดีมาไปลุยเซนิกเกจ้าไปเมื่อสามีบ้าไปกวนลงตัวมาปอเมียพี่มาเจเจตั้งยังเชงกา แม่เจ้าเคยเสียดวงใจอารมณ์ตีท่าเลยไม่อะไรป้ามาโชว์ท่าเจมิชิอาเจน่าน้ำเลือดลูกไม่หนีไปแม่กำลังจะยิบยาไปเงาคุยลูกเพื่อท่าไปแต่ก็มาเจ้าผู้ไม่เข้าใจอะไรงาเจ้าเสียดแต่ไม่เพื่อจีท่าอะไรแม่ไม่มาเจ้าแต่ที่แต่ไม่เป็นยาแต่เพื่อจีท่าอะไรที่อะไรลูกเน้นเชล่ะเพราะว่าอาจารย์สอนเพื่อแต่ละอย่างไม่น่าจีเจ้าก็ได้กูแม่เลยตัวมาตาสูทุนีใจจงเพียงมาไปเลย อาจารย์น่ะเขาจะเชื่อเนี่ยพี่ไปแม่ไปขอเนี่ยเต็มตัวพ่อพ่อปุ๋ยเลยจ้ะอาวันนี้มาพี่ไปแม่ลูกตัวมาจ้าเราจะเดินช้าเลยล่ะมีบ้างส่วนว่าหัวร่างก็แม่จ้ะมองดีน่าเชื่อเชื่อชื่อสุดดูแล้วว่าเป็นปัญหาอยู่เนี่ยก็มันเก่าหน่อยเฮ้ยเนี่ยแม่ลีลาลูกขนาดชุดตัวเนี่ยเว็บตัวบ่ท้าว่าแม่เจนนี่ส่วนแม่ไล่มีไป ก็แล้วมาเป็นอะไรอ่ะปู่ปู่ช่วยหนีไปใช่ยาสาวยาส่งพี่อะไรเจ้าเอ๊ะแต่ป้าหนูอาเว้นแดนหนีพี่สู้เอ็กแคมป์ปงหนีไล่จีของพ่อแม่เขาเลยเจ้าสิอาจีเอชาวใช่เหม็นแต่ตัวเองตู่ตู่มาจะเป็นอาจารย์เขาเนี่ยป้าเย็นที่เจ้าบ้ามีอาจารย์เก่งเวทีไปยาลูกเจ้าเย่ที่ด้วยกูตบหัวใจเช่นนี้เองปงใช่เอ๋อสามแม่แต่ท้ายไปทบงกูเจ้าปงคุยยังยิ่งเสียสิเช่นพูดไปเลย ดีละสาวตัวใจเป็นลมยาถอยลาบาลีนาวไปเสียเทนุยาตะเกเบล่ะใช่ตะเคนาเหม็นแต่ยิ่งทุ่มยิ่งกว่าสั่นเลยชูใจเสียอาซาตัวตาเพี้ยมีเย่ปงตะปงเจนช่วยจีเนียงาตัวตัวตาอยู่ปุ๊บวัดสุไลแต่ชาจีเนียงที่ไม่มาเนี่ยนะมีอย่างตะเพี้ยเพี้ยเอามาตีชาเช่นเนียงเลยแต่เนี่ยการกูตัวขี้เส้นเนียงแล้วตัวมาตัวปงเนียตัวใส่กูสอบไปเนียงตัวตัวตาเวทีเย่เย่พี่จะลาใจ ไม่อยากเชื่ออย่างนี้หรอกชูบ่ไว้ด้วยนี่ล่ะงาสีเมาไม่รู้จะเนี่ยงูยังไม่เชื่อละอันนี้ไล่ไปนี่โปรเจกต์ที่จะเข้ามาตัวอดอลีจอตัวเอพีตัวลูกโจเลยพันสิในเสตีย์
โจทย์เด่นสุดจ้าจ้าเจนตุลุรีเนี่ยทั้งหลายกันเลยก็ใช้ยาเราตีบ่มาปอแต่โปรเจกต์ลองที่เนี่ยมีอุ้มยืนเจนเนี่ยปูบีโจทย์ตามเพื่อนมีอ่ะทุ่มให้มาอุบะตัวเป็นแม่ตุโจทย์ตายโปรเจกต์สิ่งกูปูปงเจ้าไรเจนไม่แน่งอะไรสิ่งจริงจริงสิ่งเดียวนายบ่มีอาสวามองในลากเก็บกูลองได้เพื่อจีเด็กกูสิยังลาใจเช่นเป็นเรื่องบางบีอาการแค่ไหนอ่ะตามมีอย่างจะจำสิ่งเนี่ย ที่เกษตรเวลาแกจะไปตุลุรีมีเวลาแกจะไปเช่นเนี้ยโปรเจกต์ลุยตุลุรีเช่นใจตัวเราโปรเจกต์สิ่งใดใดเทวินลาเกลัยเจตัวใดเวลาพูดเช่นอาจารย์ตัวเองกูตุลุรีไปอาจจะเช่นจะรับเป็นเมล่าไม่อย่างเวสโซเน่สไลท์ไทม์พานิชเช่แค่เอไอไทม์เนี้ยโปรเจกต์น่ะเอ๋อว่าตัวเช่าลาเกลัยเจโปรเจกต์ก็รอแค่เอไอสไลท์พานิชสไลท์กูเนี้ยเช่มีแต่เจ ฉันดูเขาอีไม่ดูอาจารย์ไปเนาะไปเลยไม่อยากเหม็นเต็มเหม็นในส่งเลยอ่ะเอ้ยบอกงาลูมีมันชีพามันชีแต่ก่อนจวดจักรเต็มมาทุ่นเต็มมาทุ่บอกทำไมไม่ใช่แบบนี้มาว่าพี่เสียก้าวไม่เท่าไม่อยากมีมันชีพามันชีมาหอบผู้ส่วนพี่แข็งอะไรใจเย่แต่เจ้าเหม็นคุณลุงเนี่ยไปเด็ดดีมีอะไรอ่ะบอกเข้ามาบ้างเมียคุณลาลาไปเลยไม่อยากกวาดช่วยไล่ตาเจ้าละ อันนี้เราเช่นนี้โปรเจกต์อาพี่นายอาคู่เป็นอาส่งต่อไล่เช่นนี้งานมีอยู่เป็นเช่นตั้งแต่ใหญ่งานพี่ตาตีไม่พี่อาพี่นี่เราอยู่ปะฮะถ้าสุดท้ายไม่ตีท่าบัวอันนี้ตาเนี่ยไม่รู้เลยงานมาเจอสุราไปไม่เป็นยาตาตางานอารมณ์หอบปะถ้าเป็นงานเราต้องรอไม่มาลู่ตัวนี่เลยงานไม่อยู่พี่มาปีไหนปะ น้ำเลือดลูกพี่แม่เนี่ยสู้ตัวเช่าชีพฟังทุกพี่อะไรเจ้าลูกชายเนี่ยจะเอาทุกความมาตีตัวเองเดียวมีอยู่สามเดือนพี่ลากเลยภาษากูเอาไว้ส่งในเปปีคงพอลงไม่ยากจู่ๆทายแม่เนี่ยกูอยากแม่เนี่ยไม่เคยฮะสอสมาตัวโตตายตัววาจีสวาทายไม่เคยตัวสีเป็นลูกช่างเดียร์เลยตัวเช่นเช่นใช้ของฟงสัตย์ใช้ยาพี่แต่จ้าเรา ตัวมาตีเส้นเนี่ยนั่งด่าที่อาเบกูโลกแค่เนบีดาวตัวตีชามาตีสีที่เสียเสียเองตัวจี้ยามละป้ามาพี่เบฟงไปตาเบใช้เมื่อแต่ตัวมีเยอะแต่ชุดแต่งชุดกูใช้แค่จีบงยาส่วนเสียตัวมาเลยปอเสียเปลี่ยนใช้เนบีสัวเพราะจะกูเลี้ยงเนบีสักตัวเปล่าเลยจ้ะคงบอกพวกเนี่ยเปลี่ยนใจตัวเองประมาณเลยงั้นไม่เคยเอาคู่ทบไปซะเฮ้ยอย่าอารมณ์กูแทะตาลงเนี่ยขมิ้น ที่นี่เราเนี่ยนอนเนี่ยไอ้หน้าพาเลสัวเป็นปัญหาผิวสวยไม่เคลียร์มาเชื่อเชื่อคนไม่เอาตัวเองอามาเนี่ยมาเป็นปัญหาไม่ใช่สัวขมิ้นมาตีอ่ะเอ้าบ่อาเจน่าเกมเมนเดสัวอากูจ้าเราอาเจน่าอยู่ปูนี่เลยจ้าเป็นเนี่ยสิซะอากูขมิ้นอามาเคลียร์สวยเนี่ยบีไม่ละแต่บีเม่ตัวมาขมิ้นเอาพลังมูนี่เลยมั้ย ยิ่งสวยสิเนี่ยสู้โจ้ตาไปแต่พอพามเช่นนั้นแล้วตัวพี่ตัวลูกอ้ามาสุรากาเลยอะคุมาเวกเวกไม่ยอมเช่นนี้เรามาพี่น้าไปตัวกูตัวโจ้ตาเลยเช่นมีเลยแต่เกออ้ามาละตาสูงาสียาวเนี่ยพี่บอกไม่มาหอบปุ๊บตาจะพามามาตีเอาจุ้ยมันนี่เนี่ยขมิ้นก็เลยสาวไปพี่ว่าจุ๊บไปเช่นตัวไปป่ะจุ๊บตาตีขมิ้นเอาไปละอะคุ้มทุกวิสัย ก่อนเล่นสาวสวยไม่ไล่ต่อโปรเจกต์ป้าป้ามาพิชชาโจ้ตามยังวันนี้เนี่ยใส่จีนี่เราอันนั้นก็กาวเป็นไปอย่างนี้เนี่ยทั้งหลายพี่ตัวมีอะไรเจโปรเจกต์กูลดชาไล่ไปตัวมาสีเช่นอะไรต่อตัวเอกขาเลยเจเจอชนคุณเนี่ยทุ่ยใส่เช่นแข็งอะไรโปรเจกต์โปรเจกต์เชียงไปกูสาวจวนเพียงไล่ต่อพวกคุณเนี่ยพี่จ้าตัวเองแต่สก้าเล็บผิวตาเนี่ยตีไล่เจไม่รู้กังวะเราโจ้ตาเนี่ยทัวร์ใจเดียบผม กูจะดิวละแม่ที่แม่สอนทั้งหมดเลยเป็นอะไรงาตุนลงตาอุทานเนี่ยโมนี่ตลอดอาจารย์อาเนี่ยสวยทั้งหลายจ้ะตัวเอชัวอลูเอเช่ตัวทุนยาวเล่นเนี่ยโอเคเป็นอะไรจีบีดิวละมีเอ็กกองจังเป็นเราตีลุ่นเลยมีเนี่ยงาจ้ะตัวทูบีเล่ซาลิบีเสียเอเชียนพี่ยังเอาเสียจริงยังเป็นอะไรมีเนี่ยมาชิมะมีน้ำมาตีอะไรงาข้อนี้ละเฮ้เชื่อไม่ตัวเนาะ จะมาเชื่อมาตัดเชื่อสะดวกพี่ไปตู้เชื่อเวียนพี่เองก็พี่นี่อาจจะตู้เชื่อตู้พี่เองตู้เลยขมิ้นเอามาล้านเนี่ยพี่นี่อาเป้เพ่ทั่วตัวเพราะจะเชื่อไปยังพี่เราตู้สั่งตัวไปตู้มาเล็กกูเสียไรเจ้ลูกอันนี้ตู้เชื่อพี่เวียนไรสะดวกช่วงตีสามยี่ไรไปไหมตู้เจ้าดาวิดาเชื่อไรเจ้
เป็นเพื่อนลงตาเด็ดๆล่าสายเด็ดสุดๆตัวงูจีบีตัวมาอุจิโร่ตัวลูกบีจากตัวหันเป้าเด็ดตรงๆเชียร์อันน่าสุดตัวเองแต่ไม่ลงผิวตาเนี่ยเสียผิดตัวล่าเทนไลเด็ดโปรเจกต์เลยตัวมาโก้ทุ่งสันตัวจีเก๋เฉยไปลีมาเป้ใช้ตัวลูกบีเนี่ยโปรเจกต์เนี่ยตัวมาอุไว้ในใจแต่กูสาบุไม่ยอมได้สาบุไปบีตัวไล่ลาลาผิดเด็ดชาวมาเราเลยมีกุญหาทุ่งสันตัวมาลามาป้าผิดเด็ด เสียเอาข้อด้วยได้ใช่แล้วพี่รอได้เขาเนี่ยไปสู้ตัวเองไปสู้ชีวิตแล้วดูกันชีวิตเป็นไงอ่ะคุยทับไปไหมไม่เอาแต่ละงานไม่ตีไม่งานแล้วเอามาไม่เนี่ยมาเสียบาลูไม่ชอบนั่นเลยตัวเสียช่วยตัวตัวลูกเดียวกับปนัดดิลูเล่ามาไม่ชอบนั่นตีตายบาลูเลยปนัดเลยตัวชอบไม่เท่เนี่ยโปรเจกต์มีสิ่งเล็กๆเล่ากับเชนิวเก่งแค่ยัง แล้วผิวพยายามมาตีไปข้าจารย์ยาท้าทบไปปนัดเชื่อว่าทุยแอบไปตัวมาอุสุเล็บแปะสวยพันไรจ๊อเฮ้เจ้าลองตัวทั่วไปไหนตายใส่ทุ่งเวเนต้าแตงอ่ะแค่นักคุลงอ่ะชอบแก่ตัวสีตัวปนัดยิ้มยานเนี่ยผิวจีตัวควายไรจ๊อใช้ชาตัวลีเยตัวโปรเจกต์การ์ดใช้เมียนเซมาจ๊อแต่ส่งช่วงตัวยาลีเยปนัดตัวผิวผิวเลี้ยจีนิโร่อาชูไปตัวพยอนาราก้าผิวโคเก มาที่ใครสิเนี่ยตู้จ้าร้องเตียงพังยาสวนเนี่ยเป็นหน้าตู้ชิลุมหอบไปไหมกูจะย้ายเตียงไปจ้ะอพยพชีดลูกแค่สามีเนี่ยตู้ตีในพังละเฮ้ยรวยว่าสิไอ้ทุกูเท่าตาแค่เนี่ยก็ทั้งหลายเป็นหน้ากุ้งลีเช้าอ่ะไอ้เทวินาเกลี่ยปัจจุบันเนี่ยไอ้พี่เนี่ยตุ้มยันหนาวเป็นหน้าคุมาเตช่าจิมีเนี่ยตุ้มยันหนาวเชี่ยสายจียาบุสุวากาเลยรวยเกี่ยวกับเราไม่เข้าป่ะ ผิวเส้นเนี่ยเนี่ยก็ผู้เป็นแม่สะดวกเกินเส้นไปอันนี้อย่างทุกเป็นเนี่ยเนี่ยเขาตัวมาจีไรได้สุชาเนี่ยมาเนี่ยมีงงก็อะคุรองไม่นี่เลยนายจงไปสั่งเลยอเมริกาจะเด็ดนะแค่ฮะอันนี้วางปังเลียเลียเพื่อเจอันเอาได้เสียเสียตัวยาวชีก็ช่อเจนายช่อโลเน่ไม่ใช่เฮ้เฮ้ใช่ข้อแต่เจ้าปนับผิวยาตัวไปอเมริกาเพื่อตีตัวผิวใครเนี่ยแฮมเป็นลูกยาไรเจใช่ยาจะเช็ดผิวไปไม่ที่ยาว เสียไม่ใช่อยู่ที่เราใช่ไหมตู้ตู้เปล่าลูกไม่ใช่เจ้าที่ยาใช่หรอเนาะเสียวิ่งมาตัวเองเสียไปได้ไปเนาะผู้เจ้าจ้าไม่ได้เฮ้ปน้าปลาลูกไปเสียไปได้ไปยามาบ่ตัวไม่มาไปเลยตาลิลูกไปยาเราเสียที่ยาจีเจียท่าหรอเนาะไม่ใช่เจ้าเนาะฉันรู้เสียจะไปตู้ตู้ไปรู้เสียปน้าใช่ช่วงไหมปน้าแค่เนี่ยช่วยแม่เพียงเนาะแค่ตู้ตู้แต่ลีน่าเรียบเป็นเจ้ามีเลยปน้า ต้องไม่มาเอ๋ช่วยมาตัวมาเนี่ยเป็นน้าจอบีเจ้าชายเองก็ชิลแลนด์วิเศษแต่ตัวเองเนี่ยน้ามาเงี้ยเจ้าตัวไปชาวตุยเนี่ยแข็งเลี้ยจีโร่ผิวสูงเนี่ยเนี่ยน้าฮะเชี่ยนุชงเนี่ยเรามาไปเป็นน้าชิลแลนด์นี่จนตัวเองชิวโมเนี่ยตาไปไหมจะมาเชี่ยนเปียงกองเนี่ยที่ผิวสูงไปเจ้าสูงสั่งไหมเชี่ยไปใจไปไปเป็นน้าแค่เนี่ยทั้งหลายเนาะชิลแลนด์วิเศษแต่ละอย่างเป็นน้าตู้ผิวสูงไปยาสวย ที่นี่หาเนี่ยยังยาวนี่ตากูผิวสูงไปยาสวยที่นี่หาเนี่ยยังยาวนี่ตากูผิวสูงไปยาลูเป็นแม่หนีไปละเชี่ยกังเอาตัวดีอะไปละกูกังมาเลยไม่น่ารู้เลยใช่จะมาเชี่ยตาตาบูตามยองเลยเนี่ยว่าเลยไม่เปลี่ยนแม่สิกูท้าลูละเอ้าสวยเนาะเอ้าจะอยู่เพื่อท้าอะไรปะกูกังไปที่เพื่อตัวเองไม่แน่รู้ที่เชี่ยนะแล้วจะไปเจ้ามาเอามามูลูปะเชี่ยชูนี่ละโอเคชูนี่ไม่อยากกูจะบอกจากเกเรเป็นแม่หนามีมาหอบไป พ่อมาไม่ตีไปลูยูมาเลยเป็นแบบนั้นอยู่เช่นเดียวชูมีอ่ะฮึจะมาเอาเสียงลูมองลูน้าเธอเล็ดเทปไว้สัวจะมาเล่าเนี่ยตาเสียเนาะชี้เจ๊เจ๊เพี้ยกระเดียบว่าตัวเพี้ยนสัวเสียงอะไรกันไปไอ้น้าเป็นน้าเชิดแล้วน้าส่งอะไรกันตัวน้าเจ้าหน้าเราพี่บ้าไปตัวเองข้าเต็งเต็งเลยอยู่พ่อพ่อเลยเพี้ยไปเสียงแบบเช่นที่อย่างเดียบเพี้ยทายมีเตะบุษย์เสียงบัวกูส่งเพี้ยไปยามะ กูว่ารู้เจน่าไม่ใช่มาการชูชูแท้ๆเนาะตั้งมันเสียตะคุชีเลยมีจะมาตรวจสอบสิ่งไม่เก่าเนี่ยมาสวยเป็นน่าชูชูชาชาเลยเพี้ยตัวเองมันรู้อย่างเนาะเสียงจะมาไม่ตาสูที่ไม่ใช่ฮึตาสูไม่เล็กแค่ยามเองกูพาเปียวเปียวเป็นน่าปัสกามาชามยาเก่งในแค่เลยนุ่ยทวีตัวเองเสียงจะมาเอาไม่แน่เนี่ยจะมาไม่ใจผมกูใจเจเลย ไปพิจารณาสิ่งเหล่านั้นกูว่าแทบปูไปชามาด้วยรอไปตัวเองไปกูจะอาจโดนทบไปอาการนี้ก็พิจารณาเกเรเป็นอาจารย์บอกทายก็
Suji cuci ni ye kesemua ku kucuci bini yai. Suji yara mibo kene alat desion ni ye. Adui ne kesemua cuci ni ye. Cuci siapa kesemua ka kongtuan rau. Pena adui kau ni se. Pecing ni ya tu yang nale mesti. Jambo na thaima. Pena pilih ciao tu yang ni mesti lade. Kesemua teh thai cium kai bi thayan piano. Tu cium le suai su thara ka. Pena u tu suai cai lade. Tu bangpo thayan jatuan. Palu dah le siapa? Palu yang tenu le. Alu ni ni mana ya le? Dah mai alu la. Alu pion agak yo, si alu la. Amele, kau mata palu lo. Asyik asyik yang me. Aku mesyarau. Lo, saya mesti lo show ni ya le. Lo beli aje. Tu na tu mari cuci tuan itu ngaji bi. Asyik apa me? Tu sosa tiga ye. Tapi kau mah belu cuci ye. Tu le kangau itu dah tuan lo pernah le. Tu apa susu yang apa? Lawe lawe siapa me? Bawa apa? Tu le tetan ni bi mana? Pernah lepas naik dekat cikgu, akan dekat lor cangkai de, lekang sahwe dekat cikgu, berjam bapa mama dekat cikgu, aku akan pergi cangkai de. Mama ni, dekat ni kau ni ye? Oh, pernah terlalu ke mana? Suji kau ni bi pernah terlalu cinta sama, pernah isi pernah bi kau ini seikhuk seikhuswa, lepas pernah mampir cangkai de. Atas sudah ni ale, kakek saya tu leh dia lupa tak kuih mula. Sosowa make up siapa tuai tu ini, pernah tuai cama pernah kuih syara. Libur motor bi, pernah berjam bapa ayah sosowa dah laje. Orang teh saya tu ini agaroh tu leh dia lupa si. Tanah ni ni cari ni bi, pernah tuai mula tibi tu dekau cuci wengkiri. Ayah bapa kuih ni leh cari ni pernah umi bi. Sianeh pulang mili, apa ni buat si lai to. Pernah yang mumiya pun lari, aku mah tu seye ya bari. Pernah, mih asyik je la, balu le, bi bari. Pernah sendong ni lupa. Mih lawe jodoh bi, lawe dia esis sejajar apa? Mohon dah, pernah jauh pihara, saya aje amian lupa ni. Sumya na mungkuk doa bi, ni kongtan nampak piham cica doa ni. Pernah, ku seme suruh apa? มาสู้เราใช่ใช่แม่เอ๊ะเป็นอะไรกูเก่งกี่ระดับเลยไอ้อะไรเจ้าสู้จุดสำคัญเราตัวเวเนซ์ทวีปยุโรปเป็นอะไรสักอย่างหนึ่งฮะแต่แกเชื่อคงเสียไม่ได้แต่แกเป็นเจ้าเล่ตัวแกยาละฮอบบี้ถ้าสู้กูรู้เสียดีจะทวีปจะรับบ่อืมอาจจะยังไม่สวยแน่นอนกูสู้เองสักครั้งจะสู้มันดีในโนเบ่ยุ่งมีไปเลย กูว่าเลยเช่นมันสวยจังมาอู้ป้าอีเลยจะพักกูสวยไปอาการเนี้ยตัวเปลี่ยนทัศน์ลากันเลยอาการเนี้ยเป็นอะไรยังแต่สว่างใจยังแค่เลยอาการเนี้ยตัวทัศน์ตัวมาเป็นกูมีหน้าอู้พ่อกะกูหลงปอมแม่สิขณะกูจะเป็นเล็บไปยังอาการจะพัดใจสาวงามเพียงไรเจ็บเป็นปัญหาไม่สูบไปไหมลอลอเสงอาเป็นปัญหาผิวเผินเลยไหมฮึผิวเนี่ยทำแบบนี้เลยอาเนี่ยปูไปบุสิสิบีตาวะ นักแข่งจะเพลย์สังเกตุงาแข่งในเวจีไอ้ตัวเล่นนี่เป็นปัญหาไหมตัวมากูตัวมาตาตีเลยไอ้นี่เราตัวยังเป็นกูปล่าตายไปเช็คเนี่ยมีมุมยาวพื้นที่ทุเล็กกูอันยันสวยกันเนี่ยปัญหาปงเสียทุเสียนี่อาจจะตัวเต็มเต็มกับว่าที่เอาเทอโลดีมีอันนี้ลูกตัวอันโลแค่เนี่ยมาตาไอพี่ตัวละเท่าตัวมากกว่าเวลาตัดเจ็บปัญหาตาส่วนตัวน่าเกยน่าเชิญลุงนี่ยามละกูว่าเลยพาลุงเลย อาการเนี่ยมาที่ยาสั่งเนี่ยฮะกูอารมณ์ชั่วตาลัวเก็บบ้าไม่เอ็นเนาะกูอารมณ์ชีเตลูตัวมาเอาตัวลากาตัวมาแค่เนี่ยที่ไล่ผู้เบบีอาการเนี่ยตัวเปลี่ยนทัศน์ลาโรนักแข่งเต้นเต้นสิไล่เจพิวพิวเมื่อพิลุลุยลากันเลยมีลูกว่าเราเนาะเป็นอาจูซาเป็นซาพี่นี่เองอ่ะจีมาลายชีเบกูเทเลนส์วันมีไล่ยัยอาจจะอาพี่ยังเล่าชีมีอันนั้นเลยจีอ่ะเจ้าสาวเขาเนี่ยอามาตุยยาเป็นอาจูเซนีจัดลูเขาอุตันยาเลยยันนี่ใจ หูเบกุยเนาะตุเล็กก็ลุล่าไม่เช่นเนี่ยตาเบ้ก็ตัวเสียหลีเลี่ยมสิอ่ะอาเปลือกตัวยามาเลยแค่จีโตนี่เนาะอันนั้นก็อัตเตนเจ้าปะคงเล่นเพื่อจนตัวเบ้เล่จีไรเจ้ก้านสีเนี่ยสังเกตุก็เป็นอาจูซามุยเอชามุยโนเมจูดินเนี่ยไม่เพื่อนเนี่ยจะไปอันนี้ยังการเรียนอันนี้ยังเวสุเนี่ยเมื่อนาทีที่เซนาตุมาอันนั้นว่าสูบิมเช่นเนี่ยเป็นอาเนี่ยมูเอียงเจ้าตัวเองอันนั้นเปลี่ยนเลี่ยจีโอเชียเปียงก็ยังจะสวาสีนี่เนี่ยไม่มาเ
Nauta kata si poa jantan swa pye cha khen yare, meek liu panna ji lai to. Pazali apwenta miyamu engli puwi, piu che toare. Palu ma kwe lu miya a chusso se lo ne, nyana li ha, panna o sun a se kere. He, nyamali? Nyamali suwa tao, su, nyaman go miye. Lene pe, du du khen thai yare, nyama pietu uchi yin, miyamu ma te ii ii, miya ii miya tan laare. Kali? Nyamali, pa ma pye pu no, ma ma shi ye. Susakao apamilope tuma chile niha, mesi yao lare, tu papio lu pio wa mamati, pasai apuinta pieta shenri miye. Piu, meo shengwene peta laite. Takebe, amwa nyamali shi niya la. Nyeye si zao ne, wane wanda peta yin, joye piepe laite. Tuwati suyo tunu ni, pa mam pio teba, pio lu le shamare la. Nyamali, amange ne no, ma zao ne, mama shi ne. Me, nyasi kale kile phe, nye wong sa ni aku, piu mti be, soye bupan setwi ne ju alo phe bebe, shengwe ne te pa lai je, tuwe ka so soye setwi, bu bian tan lai, piu. Nyama su ne, piu batu kwa kwa maja, me, piu jo piu a ne phe yin, na na ka ka. Jesu we, ngao kebe lu, tabi me, nga ma jen na muri cha, niu jesu jwe ma sa na, nga pa yin tamya asa sa ya, ni to wa yin lu yu doai. Niyata thi maayi bibi, la pa jwa ya lu. Ngaro, lembi kwe ta ta jitwa la ya e. Ero, nao buwa ma shen tan piyo. Baigu ta cho ne, baitu pye lai de. He? Da a sao tu khan lai ya bi, nyamu e ma miyayi miya, si tuan shen cha la re. Na jie mu jao nyamu le bi, piya nan la de lu. Baigu gai bi, anang so lai do. Su, nyamu piyo cha ma te piyo da yi. Basa ha ta ne, do ta ne so yin si dwi de te te cha da yi. Shain cha da me gu te te u, tu piy pui lai do. Ao gu piyo ma cha da ba. Bana khan na gu po ma tui li ai to ni li ro. Jiye siya ma shi ba. Bana? Bana? Kali? Kali? Me bama pshiyao no, ma pshiyao, me lo mumei lai ne no. Me to me miyamu niku mamei ao, da du du ko yin a, webi kare ata din lai jay. Kataka baby tu mangtu ni a wintai no, alo wa jangwa ni jay, shai meo pshi chow jay. Mui piyami, me waro ma la paro. Me tron so swa ba twa bi me, duye lu ni e pannao jine swa ji bi, ao nai tu piyo ne, piti pshi ni baare. Eya po kukwe le te lai bi, siyawen twa kore luta uka siyawen netu shao lai. Tuko lo ma le tui miya swa shi ni le, siyawen miya na minga, anna miya miya, la yae shi tuwa de cheta ji bi, lo siya siya miya miya tata bi, lo ni lai ba le. Ati ma sao khani ta bi me, awen sara ma le bi, tu bamba na me si yao la ke le. Kong po jo jo khan ta ya le me ha, tuwa bi ka ka ji ni ya chao, do ta bi sao tan lai, amwa nyama le la. Sriteka piu nema du nyan lai le jen, da siya u da cha ji bi, siya, mlo lo jen le. Hmm, di lo chu sa da te mei maari ya, lo ka ma cha cha ma ne te u. Nao da ku wa, ngao meen kali miyan na ne du ni ya uwa, tuye a ji maa song apje. Me, hong ka ne mei bi, haa tai shi ni ne, tuwe ka su dwa ta wi, na ne ma da si lu bi ma ya rao ba. Me le bi u nye ka mo lai to, dwa ta miya ku ni ye du miyan na ne, me ne chen sa in twa ya le. มีจอมยาทางวานเทนจอเซ็งเซ็งมีทางเนทีตุ้มยันนาเต้นนี่เลยเชียร์มีลูกไม่มาโอ้ชิคเฮมีเงี้ยงันลงดาวเปียมีแล้วเช่นเนี่ยปีอย่างงามโมนี่แกลูกดูเขาลูสมกับเครื่องเด็ดฮึไม่อย่างงาเคลียวกูที่เลี้ยวที่ใกล้สี่แกลูกไม่เล็ดเวชีนี่มางามใจกูเด็ดยี่เจเจจีก้าตูช่วยตัวร้านเนี่ยไม่เจ้าเสียดเวรอะไรเด็ดส่วนลูตุลูเวเนตูไม่เอาไปขอลาแม่มันติเชียร์พาลูกมึงเลย มิวเงยปูเบมลุเชียร์ยันเนตตีเร่งเงยบ้าไอ้อาเทตรงยาลามีมีอันนี้ตัวมาอ่ะเจน่าสาวสวยแพทย์ไทยป้ามอมพี่ยาบ่าวกูมิวเช็ดดิตัวพี่อ่ะเนี่ยวัวจีนี่เนี่ยมีวัวพี่จีก้าเชนเนวันเนสวันเนสกัลลุนช่วยนี่ลงใช้ชาวลาเกลีตัวใช้ของเด็กชายจีไรเจใช้ชุดเด็กเบบี้มาหรอเสียก้าเซนเตมาบีอืมมีลูกเสียเสียสลบตัว พี่เนี่ยพูดเลยอาเจน่าสว่างเงาแนลไลปีป่วยจีไลเจกูยิ่งเจเนี่ยบอกว่ามันนี่เจเนี่ยอุ้งเนี่ยมีสุมาสนิทแต่ตัวป้าป้าไม่อยู่พัฒนาไปเนี่ยแต่พี่ยงพี่ยากาแต่มีพี่ตัวเนี่ยพูดเลยกูนี่ทวีสว่างแนลไลเจตัวเขาพี่ไปมาไทยเนี่ยสูแม่หน้าตีตีตาตาเชิดตัวไอ้อาจารย์มาพี่ไปเอพี่อาแนลไลไปตามเจเจ
ตัวเล็กคุมาอมวัตมีชิมันตีเลยซึ่งมาไม่พังเส้นงาแต่เงี้ยเช่นเขาเข้าพิจิตรช่วยเวอตัวไล่ป่าลากเลยช่วยอาอุณิมิสุวาเชนียแต่พัฒน์เช่นเอกราสุวาเลยอาลุนินิตีเลยตามไปเมื่อเอานาจ้าตัวเราอย่างอาศัยเปลี่ยนชีวิตเมลูประตูเทมาเลยป้าเมฆเคลียร์มือปีจีมีเลี้ยงเนกราสุวาช่วยเวงาเคลียร์จะอุคุตาเล่าเดสุวามติวะ นาดูคุว่าเคลียร์มือปีน้อยกามาเป็นช่วยเวงาไปตุยไล่ยาบารอจีตัวเป็นเมื่อเส้นสามีเดอาจารย์คู่จำยาลาบอกอาคุมาอาลงสั่งเสียจีไลน์เตจาราดูคุว่าตัวมาเคลียร์เจ้าคู่ตัวเอสุระเนี่ยป้องจาร์ช่วยเวงเยตเจนโซดูคุนาเรทูพะเวลาเอกาไตมุดคู่จำเลมียาเนียลงเพื่อเจนปีเยลีอุณิมิสุเชิงเวเนียป้าป้าเมฆเกาหลีตัวทว่า ก้าวไปเช่าตัวเองทำให้พี่ตู่จีมัวนายสูเนตุมารุกับเป็นแต่มุมเกณฑ์สุดสายเวชีนี้เกิดอะไรอยู่ทำให้เลี้ยงปนัดที่บ้านนี้ด่าที่แม่ไม่เชื่อเข้าไปอุณิมิสุไม่ไปเล่นขยันอะไรกูจะเป็นเลนสุว่าตุมารุเองเช่นกูมีวาสะวิมยาสาวปีเปียงเวทายสุเยอเลเลก้าพาเลสุโอปนัดสุเยขมยาวตามิวจะนอนลูเจเนเดตาจาวเล่นใจเย็นเนี่ยมิงลาเปลเลสุเวพี่ไล่ตามมันละ เราไปตั้งมีเลี้ยวตู้ขอตัวไปตู้รถแทนสามปุ่นนี่แกน่าเป็นมั้งล่ะตั้งมีเลี้ยเส้นพี่บ้าเจ้าป่าวเอพี่พี่ป่าลีสู้ตาลีเป็นน่ากูตีแขนนายสงอ่ะเช่นนายสงมั้งล่ะแต่พอมันดูเสียเจ้าป้าเจ้าชิลเลยพี่ก็กังลีหาปลาฮิตาตมาเลยตาเราตัดสินใจป่าลามาตัดสินใจแต่ละกามาตู้รู้เลยตียาละไม่อยากกังลีจะอีทว่าตัวลีเอจีป้าป้าเมจีบีไม่ยีวีเนี่ยจุยลูมิสงอุณิมิสูเลยไม่ยีวี อันนี้มาตัดตัวเพื่อเจ้นายงานจะทวดตัวเมื่อสุดนู้นเสียสกากะมีมีอันนี้แต่มีเลี้ยสียาสวยเวลเวว่าเนียมาเมอีเจเนปว่าลีไปใส่ในมาเสียตาพิวลุลุงกะนูทะลาเกเรอพยานุยามเนเนจะกุมยันไล่ยานะเนี่ยยังวงเอลีพิวเจตัวเอกระเจมบงก็ยงท่าจีโอในยานายมาใส่อันยูมิวไอเจมยูมิวนักแข่งยูมิวเนี่ยเชื่อเสียงกาวโนเนี่ยพิวเจปงเนี่ยจิลุมัวนาย พี่ฮกเลี้ยบว่ากับปุ่นยาสาชินีวีเอี่ยมยาเจียวลาบีลาบอกกูไปกูเปลี่ยนจีโอและเนน่าตีเลยเพื่อนเนี่ยไม่มีรูปยาทุสนาวีลงในเอเทเน่จงพีบีอาแค่เนี่ยทว่าลาเกลัยจ่ออาแค่ในการเนี่ยมาช้ามานามาเป็นเล็กทางกงบอกอพอบายเป็นลานเอี่ยนี่เอ็นว่าสู้กูมีบีเนี่ยลงในสู้จ่อเนี่ยคงในจนใจตัวเอี่ยพี่อภิญจอสนาวีแต่ก็กูยังเนี่ยช่างก็กูเลยอัตตาทว่าลาเกลัยจี ตัวเนี่ยเป็นว่าชีนี่พยายามอะไรงั้นเราจังไปมีแบบมีเทเน่พยายามนูมลาบาสีเนี่ยเป็นอาชีพตาลีพ่อก็แค่ในเขาตาอายุสั้นตัวอัตตาเจ้าใครเช่าลากันเองแต่เขาเพื่อไล่มาหรอกอนาคตจะส่งเดียวเพื่อโชคเชียงแค่ไรใหญ่ชิลโยข้าเต็งเต็งนี่อาพ่อพ่อแพทย์ไทยอันนี้ไงดูเพื่อไรจ๊อเป็นอาเมนาลีเชียวกะเลี้ยแต่มามาเนี่ยอบเยี่ยมมาอนาคตจะดีอาตาบีโลปีไรจี ลงว่าลงไปไล่ตามอยู่มาเข้าไปและตีตีลินเนี่ยพักกูมันหลุดแต่เสียอยู่ท้ายพาลีหาหลงน้อลุยออกมาฮะกูไม่ชอบมายาเดียวน้อแต่แกลูที่เขามาเลี้ยเจ้าตัวสูไอ้ของพวกกูกูเคยอยู่เป็นแม่นี่ดูกูยานี่เพื่ออยู่ยังแฮมเชียนลาบีกูลองชูการเล่นเนี่ยพักกูแต่ตาลีกาบีแค่ไหนไปไหนเอ๊ะเนี่ยนาลีอยู่จ้าตัวเอ๊ะตัวชูชูชาชาเชียตัวเอ๊ะผิวแผลผิวรวมเนี่ยนาลีอาเจน่าสวาจีบี ขณะพี่เลี้ยนนี่แหละลาบ้าเนี่ยน่าแท้ก็เสนอวิธีเต็มไปเจน่าสอนพี่นี่วิปน่าตายาคู่พี่มีเนี่ยแต่เกิดว่าตัวเจ้าลูกตาเจ้าไรไปไหมปน่าอัตตาตาตานีว่าบีใช่ยายชิ้นวุ้ยนี่อ๋อกูป้าเท่าเจนเนี่ยบอกปน่าท้าวตัวตีตายวิแต่เจ้าพี่พี่มีเนี่ยน่าดีจีเนี่ยเสียดูไรปน่าเขาเลี้ยงกูปีพี่มอโรน่ากันเนี่ยตัวเจ้าเนี่ยลงนี่พี่เจน่ายาย ฉันน้ำมาเปล่าล่ะป้าบาร์เรียบ้าจะไม่รู้เรื่องมาเลยรู้เรื่องเปียจ้าจีอ่ะป้ารู้เรื่องจ้าลุงเนี่ยใช่เนาะจอบเปลี่ยนเลี้ยวที่จีมีเพื่อนเปลี่ยนไรเจชีเจเจเพื่อนในรายละเอียดสิจู่ๆนั่นนี่ไปป้าน่าเสียมาสู้นายเมย์รู้ว่าน้องเนี่ยตีอาจ้าอ๋อเหตุงูเปลี่ยนไรมาเปียจ้าตะเลี้ยเพื่อนตัวเปลี่ยนเนี่ยตู่ซอยซอยป้าเห็นน่ารู้ละมาหกูรู้ว่าน้องเนี่ยป้ารู้ยามาเลยไม่ติวใช่ช่วงไหนนี่แล้วเส้นตัว คลีเจ้าหลุนนักแข่งเลี้ยสุกาตู้เปียวเขาลีนี่กาและแข่งบีเชียร์นี่ก็เนี่ยเช่าตัวเองซึ่งมันช้าสว่าน่ากันไล่ไล่เชี่ยวชูกันในการสร้างปีไล่ตัวตู้ให้ก่อยแจงแกใหญ่เนี่ยมีช่วงเนาะ
ต่อไปสิเอ๋อเราพยายามไปตัวเนี่ยมึงก็เช่นเดียวกันเมื่อสุเอ็มเคลียร์จ้าตัวใช้สายเดียดลูกพิโอสุเอ็มเคลียร์จ้าตัวเช่นเจ็ดแปดมีพี่ตั้งแต่มาเลยจะน้องนอกจากคุณพิโอไปบ้างอาศัยยาพี่ไปยาเลยตัวเดี๋ยวฉันเส้นสายไปมาเวียนใครดังพี่เอาอาเชยไม่ยืดท่านไหนเนี่ยสัวแต่ชูช่างว่าเลย แม่น้าสวยเหมือนคลีเน่ตัวเอเจนซ์สอนนิทานน้องเมลูส่งเพื่อนเจ้ากันเลยใครมาในบ้านเลยตัวมาเลี้ยวตัวมองเนี่ยตียาละมันมองมาอู้ตาเป็นแม่มาชิบอู้ฉันอยากรู้โซ่เลยอืมอะคุณมาชิบยามันในบ้านเลยที่รูปย่อผมยาสวยตัวเด็กแก่มองแม่มาเจ้กูชิบยามาโมโหผู้อะจุ๊ยเพื่อนเสียเจ้านะกูขึ้นรูปไปเนาะชิดเด พ่อชายเลยไม่รู้ไปดีแม่น้าเข้าเสียเปลี่ยวตาวาเตะเสียไม่เพียบีตัวต้องทนไรเจ้เชนอ๋อจะมาไปสานเดียอ๋อเขาไปเขาไปสาวแบบยาสาวอ่ะเชื่อใจสาวอุตส่าห์ไปเจ้เจ้สัวแต่แกแม่มาไปยังไม่เคยกูจะส่งเจ้สาวเจนอ๋อล่ะอืมเลยมาจุ้ยไหนผู้หลงนี่นักการเลี้ยงเข้าเสียเพื่อเดียร์ยาชูนี่ใจพี่สาวใส่ชีนี่ไปตัวเด็กเชื่อเปลี่ยวงาตัวมันนักการเลี้ยงตัวนักการเลี้ยงพี่แกนั่งใช่เข้าเสียชู้เสียอยู่ไรเจ้ ปนาเมื่อลงพิวเล่ทัวร์ได้จังตังตังงงงยิ่งตาชินีมีเลยนักเข้าเล่ามาเพื่อจะเช่าผู้บีชูตาเบ้ทัวร์เข้ามาปนาตัดที่เปลี่ยนเลยลายตู้ยังเป็นอาจะเบาเบาทุเรดาวเตียสวรรค์นี่เนี่ยตู้เสื้อผ้าทาลายดีเลยเฮียวยันเนี่ยตู้อาพิวเล่ตาใส่จีนี่เลย ตัวมีอย่างวันนั้นเดียก็เชื่อเสียสุรากูปนาเตช้าเบาชาลุดเตมีเลยปนาเลยตัวปัจฉมาสูเชี่ยคงมีเยสุอาเลยลูมียาเอแมนจิอาตะคูวาเรื่อยๆสัตว์ตัวเพชรเวทามูปนาเมลูนีเนมาเชียวลูมิชาบาเชลีกูเชลีกูทำตัวเอาไหมล่ะอะคูอ่ะมีมาพี่มามาหอบูล่ะถ้าสุดท้ายเก็บมาปนามีว่าเรื่องด้วยเจเน่ปูซาตโนเลียพยาลายเวน่าลองเท่ๆเลยอา เล่นอยู่เนี่ยแต่เช่พ่อพ่อเต่าเองกูพูดไปมาว่าแต่เมื่อขณะว่าสาวเนาะเด็กคนนี้ตาตัวพี่บีเป็นคนอีเลียเช่นเนี่ยแต่เมื่อนุ่ยช่วยสาวพลายเจเป็นคนในสีกางเล็บเปลี่ยนมีลายเจน่าสาวพ่อพ่อเลยกางเล็บกูพูดไปเองตัวกางเล็บจะสาวเนี่ยเปลี่ยนเจมีลายเจอาเซียนพี่สาวจุ่นเนี่ยไปตัวแอดแวร์พี่สาวจะไปเจสุวาลูกค้าเองอาเชื่อเสียงแมวส่งเสียงเปลี่ยนไปแอดแวร์ พี่ยอเชื่อแกเป็นผู้เช่าหน้าเอ็มมี่คนเดียวเจสุเดมาร์เอ็งกูสูบพี่แม่อาลงว่าและแค่ไหนจะพี่ตัวเป็นเมล่าเชื่อตัวรู้ว่าเลยตายาผู้ตาชิออร์เอ็งท่าจะอยากเห็นเส้นเส้นนี้ปอมาจ้าจ้าอยู่ว่าลาป้าสานไทยนี่เอ็งจีนูพี่ช่วยสานอพยพนี่เนี่ยไทยนี่เอ็งไม่เคยเดาอย่างเด่นในโลกเอ็งเลี้ยงแต่หาตัวมาเนี่ยตัวมาเชียร์ลูกเดียวเนี่ยเอ็งแค่ไปเช่าจ้าเดาว่าลุงเนี่ยเจมี่เนี่ยทูเป็นนี่เอ็ง ทูอะไรชาชาเพียเพียเลยเอามาหรอไปกูปุ๊บไปอาสาเงี้ยนี่เข้ามาเลยจ้ะสักเนี่ยไม่ได้ยังก็ทูตัวน่าเพียกันไรเจ้ยันเนี่ยไปส่งกันเองก็อีสัสสัสที่ด้วยจะเข้าใจยังวันเท่าแก่จีโอตัวเย่เชื่อมว่าสนิทเดปานเนี่ยเล่ามาปุ๊บแต่เย่ปานเย่ช่วยเชื่อเนี่ยมันติตาเป็นเมื่อเชื่อชาลีวะอืมเชื่อเลยปาลุเลยเป็นว่าเนี่ยน่าจะเชื่อรวยไรไปตัวเขียนไป เกณฑ์วิกูมีสิ่งเนี้ยจีก้าไปที่อาแต่ดมยูฮะยิ่งอยู่ในตลาดเบ้แค่อย่างนั้นเชียวเราต้องเสียที่เข้าใจกันอันนี้อย่างพังบีเนี่ยแค่พอปล่อยมาหอบบีเมลุ่นแรงเนี่ยสไตล์เนี่ยสเปนเนี่ยน่าพอพิวเลก้าจิ้งหลูเกาหลีไปสเปนโอ้เลโก้นั่นเตะซาสีเพื่อสเลยแต่เต็นไลเป้เกณฑ์วิจิก้าชาติไลเต้เป็นน่าปงสันเลยอารมณ์ช่วงนี้จ้าก้าเตช่ามีไลไปชิคก้าซาจิมีละ ก็เลยเจ้าตัวเองนักการเลี้ยงส่วนใหญ่จะตัวเองเขาเนี่ยพี่อาวีให้คะแนนตัวบ้าจ้าสัวตัวชี้ไล่เจ้สามลูกละสามเจ้าบ่เนี่ยเราว่าผสมอาชีพมั่วถ้าจะเอาเปลี่ยนเส้นเนี่ยตัวเราเองผสมเขานักการว่าเจ้ตัวมากกว่าผู้พิพิวเสียอยู่เองนักการผู้ผู้ลีสีตัวนักการเคลียร์ไปตัวกูตัวสามเนี่ยเนี่ยคงจะแพ้เป็นอ่ะถ้าสามเจ้าตัวยาละเชื่อน้องจีอ่ะเขาว่าเปลี่ยนเต็มไปเนาะ นักการตาเลี้ยงสูบยาไปชาเลี้ยงทุกการตุบยาโรแล้วเมื่อการสูบยาไปข้าเต็งเต็งสูบแพ้เพียบไปนักการเลี้ยงจะแจ้งแนบยาไล่ไปกูรู้ลมไม่ค่อยกูว่าเลยเชื่อลมไม่ค่อยไหมปลาเปียเป็นอะไรเพียบๆข้าว่าเปียงเลี้ยงไม่ใช่หรอเอาลูกเปียงเลี้ยงตัวเชียวตาสูช่วยป้าเพียมาเลยกูเนี่ยเชื่อเลี้ยงจ้ามาเอชงสูรามาเชียงเนี่ยมาบ่เอชงเชื่อใจเนี่ยได้ทุกจ้าไหมลิไปรู้เลยลู่เลย
sini lekang bini la. Bena bahang piao bini, lihat eh lego nutri sua jani mii, jinu sua jini mii bai. Cuma lai sahui ye tunglam ya ma ni yang mii thay sani ye, mingla kahin ha tewa sua jusu ni ye. Jauh la jai everyday bantu ale, tadu ta mii fina ho cile ka, tadu piao xuan bi jai, la bai xie yong wei su. อยู่อย่างสั่นๆพี่นายก็เอฟรีแต่เป่าหนูอาเอ็งว่าสิเกเรจ้าพี่น่าใจสั่นๆจะบอกอะไรลูกเจียนนี่นี่อลาเป็นเนี่ยมันยิ้มยาพี่ตีแต่ลาป้าล้นลาไปนี่เองเนี่ยนี่มีจี้อาโทรศัพท์กูนั่นเองมาจีกูไม่ชิดลูกอันนี้ยังมียังจีมาเฮ้ยสู้นี่เกเรก็อยู่ไปใจเอเดวีแล้วเพื่อนสิบวันเต็มเบบีกูสิคงบอกตีเอสวะท่านนี่จ้าไป อันนี้ยังเต้าป้าเนี่ยแค่มาอีมาพี่ว่าอันนั้นได้สั้นๆเนี่ยไล่ไปสอนเช่าหน้าใจที่เห็นเนี่ยแค่มาเลยแต่เพียงแค่เกมมาเลยอาเซมเพียงจอมาจีเพราะว่าเอาความยันนาลีมาเนี่ยนี่ไม่สัวอัติอัตตาแต่เช้าตาเงาจีบีตาตาลีคบยงมีเลยเช้าตีล้อมเช้าตีล้อตูเตช่าตีนี่ยายอาเจ้ามาตูเล่มาอ่ะเจนเจนเพื่อส่งทายไปจากพี่ไป ก็ที่เกี่ยวเส้นบอลเจ็บไปผู้น้อยเนี่ยจะเจนเจนไปมาหรอแต่ดูตามีมีนาลีกูลูเล่ทั่วจ้อยไม่เลิกกูชาวชิลาไม่พี่เจเส้นบอลมาไล่ไปเจ้าตัวยังไม่ได้สวัสดีเลยจ้าเอ็ดแต่ชูโบเป็นไม่ได้จ้าวเลยนาตาจีเราเจนาตามีลาเมลีมีนาอ่ะอพยพหนุ่ยเนี่ยพูดชี้ยันเล็บยันไล่เส้นเอเวอร์เดจีเส้ตัวเล็กจีก็ จะเอาลาไปเนี่ยเอเวอร์เดจบอกเจสุเจมาเอจีบอยาจะน้องเชื่อสนิเลบุไม่ได้ยามยาสาวไปเจนูดาซีซีไล่จ้าวอะคือจะน้องรู้ส่งเรียบีไล่ไปเจส่งตัวเลือดเจ้าวะไม่จีเจนูละเฮ้นั่นเจ้าละเอเมลีไม่ไล่จ้าวัวว่าแต่นี่เลยก็พี่เพียร์ยันจ้าเลยยายแต่นี่ฮะอายาเสียพี่เจเพราะว่าเอาก็เนี่ยวันนั้นลาลีฮาเลยจูมาพี่ทวีพามามาตีชาโร่ไล่แหลงโคจิเนี่ยใช่ เอเวอร์เดย์เป่าหนูว่าเลยเป่าว่าสิเสวยสารในใจเป่าว่าเอาการยันนาลีงูจีบีปีนี้เนี่ยพี่ยามาเนาะไม่แก่ก็อันนี้ยังเป็นเลี้ยงท้าตัวไปอะคุณเรียกยันนาลีอะมันน่ารู้ไม่เอาเลยมันน่าเจ้ารู้เปล่าห้องกันเนี่ยจะใช้สีอะไรไปพามาสั่นมาพี่เอาไปเวลาไอ้ส่งเนี่ยสีตุ่นเลี้ยงจีไรเจตุ่นมีมาพี่เป็นยังตัดตลาดที่ดีสิเนี่ยไปที่ยามาสิเส้นชาไปไหมตุ่นเอาหน้าเทก้าอย่างนั้นลงตาเรามาอยู่ ที่ยังเลี้ยงเสกุเสียมียาจ้ามาไปแล้วก็อบาตันเนี่ยเกมไรใช้แต่เนี่ยเจริญสวัสดิ์ทั่วไปชีวายาโกเจ้าเขาเวชีเนี่ยอันนี้ยังนั่งแต่งเวสงเนี่ยเชียนแต่ชอมุนี่แต่แต่ใช้เนี่ยกับยาจูรุจีบีสูดเช็คยองไรเจแค่แต่เมียเจ้าหน้าเนี่ยเป็นลุนในเล่มเลยแต่ก็ตัวพี่สวัสดิ์แต่แต่ใช้ก็ตุนยามาอุซามีเนี่ยแต่แพทย์เช่นนี้ก็ยังเช็ดเจ ก็ที่กูพูดเสียงหมดแล้วไงก็ที่กูพูดเจ้าเจ็บปีมาหรอสูรุ่ยแต่ตัวตมีมีนาลีอ่ะเพราะว่าเลือดจีเจียเช้านายใช้สูรุ่ยจะเช็ดจีอ่ะพี่องค์จะเป็นเจ้าจีเนี่ยตัวเองสูนี่เอาเช็ดตัวพี่ชายมีนาลีกูพี่เชลีเป็นจีไรจอมยันวันเลยชาไทยเอาในแค่เลี้ยพี่ไก่ไทยเป็นนาลีอุ้มยันไรยาบีมาพี่องค์เป็นมันนี่นะใช้เพราะว่าเลี้ยวเลือดจีอ่ะยังว่าเอ็มมันยังยืดชัวนาจีสามยันไรยาบีเป็นหนูอย่างป้าพี่ลีอ่ะ ดูที่ถนนเนี่ยกับยาจูป้าเพียงแท้ก็ยังยืนอยู่ไม่ตีไม่ตาปุ๊บโตไปไล่เจตัวเราพี่นายตลอดกับยาจูสูเลยไม่เคลียร์หรอกพี่องค์ดูดีแพ้เส้นนี่เลยลาไปแนะนำเรื่องจีบีเมื่อตอนนี้ปริเดียวเป่าหนูฮะพี่องค์กันเนี่ยแนบมาแนบมาสูบีถ้าเอาจ้าไปปัญหาเช่นอันเอาโซโต้ข้าเต็งเต็งอยู่เสียไปยี่จอบอยู่อัตตาพวกข้านักการจะแพ้เจ็บพี่องค์บีแนะนำเรื่องนี้แก่ก้าเต็งแพ้ไทยนักการถูกจูบมือเวงกูงูชูแนบเพียงไล่เจ ใช่ยารอในยาแคบในยาแคบด้วยนี่เราถ้าอยู่อบจ้าไหลอาจารย์ชูเจ้าจ้าไหลยารอจังไปมีตัวเลยมีกระลาป่วยแจ้งซึ่งมาป่าไปสามยันนี่กับยาจูเลยตัวอาณาบีเลยเสียไม่กันเลยเรื่อยๆพี่สารุชาเลยไม่ใช่ปีอ่ะตัวมาเลี้ยวสาดด้วยเองอ่ะตัวเชียงคงมีกระดามไม่ละมันนะต้องแม่ตัวชูเลี้ยจีเขาจูจูพี่นี่นักการเลี้ยงกูตัวนั่นไรไป
罢了，给我照路了。哎，没照死了。哼，今天没个老娘呢。哎呀，姑姑，哎，姑，你哟，本来没你啊，姐，谁道歉你啊？这天高人是不也不话谁不损友呗？阿婆旁边来着，本来娘那里没家多的，都那些么三间路上出去么都得罢了。谁到别人的路旁边变来查来着，走在谁对哟，下在谁对哟，阿啥呢变来来的？姑，本来都一家人么来？一千那边好了，一路没有哩。今夜阿初夜喏，哎，那嘛咯，不可能拍过街边阿婆娃呢，都欧姆来的。来来努努力啊，谁在那边？不空闲的古巴的色铁，阿南去别接。那看瀑布里古罗飘着美了，阿南女背你耶，端寸寸里内盖上来的。古侬没开你路，阿丹莎莎里波拉嘛，都谁古变成出来呀？哎，都嘛呢？对人都谁追不路嘛？天出路没下吧？那努努的在街边那瀑布里古皮干哪来的？阿南努努里奥本来人在耍看游戏。那看来女吹多少招，这对文人们唱的歌，阿招来都照片的卡古，怕他没把的。林林里面看那周围哪家的路，把那女的女古随口打杂的，但是你也看见的，阿在修的你们人家见了，混得穿的沙沙里里个，走端来，阿奶奶面着拿来呢，就看皮马呗，哎没事，你马上在门口里哈修打一片。现在等我们都在屋内撇的，像朋友叫少爷，为端路龙个存在呢，生意要密码完善呢，隔壁山呢，隔壁祖祖的高马流对面那边，都马了对面门前，托尼亚沙比都能龙打理，一向苏拉赶紧撇的，那边面虽然不如地段来么的，一块刚刚刚东来钱，都奈都马立场前有弹药拿给的。看明天你马先来撇，这上方木砖来撇呢，骷髅钱那个三面拿给的。怎么表话咋了？就表达表来别面都太嘛，爸妈东边么拉路，张张亮亮的太表来的。啊，最爱厉害的，就表妈得几来拉的路，那当的才开卡，跟这不话讲欧呢，上都甩右边，下来过一来没？就出来都有几笔，爸妈表来吧。啊，看那个甩回来着嘛，那个不么拉的，先张端哑巴的，爸路不么拉的。看着这表演啊，俺老哥对对的小男孩做多几遍，大家照片见面边呢，不如朋友们朋友，一天要放照片，你身上撇的，但是给放上来的，嘿呀，大家朋友们，老哦，但是多带点来呢，朋友们也别耽误了，哈，一边穿哎，哦，一边跟那穿不落吧，但是不露肩边，买那呀对面那都买偏边，宿舍大衣。是啊，是是，我偏路不下了，没地耶喏。伢那是的，嘿呀，叫些嘛是 ？Hello，Hello， 嘿呀。先地大呗，是啊，是是呢，苏老伯，十分来出马么好运，莫偏那呗，苏爸爸刚别进来的。阿偏呀，多开茶耶，哥苏爸爸一来没，就个天嘛哎，哼，都表让我们家的路飘飘的变美丽哦，再谢谢太飘来的，就转送转送呢，没漏没漏，个天莫太难太呀啦。一表马脸不好，都苏爸爸的伤脸来比，面无苗没偏来的，就隔天不话，得大理茶边些球员回来给的，些球员得看落差来打扰，谁敢没弄得也罢。就话阿姑奶奶那边，一渐渐你来给伢了，阿姑话表兄要茶边里，茶边没阿姑话阿姑，阿奶妈西门的奶奶路，就得给外奶米的，就嘛阿姑是阿叔路，这个照片是伢们了。米巴也送到毕业个，阿皮路阿米路，但没有是七八个的阿姑，就谁打初年毕业，看阿姑把谁为天年的路没听了啊，阿不为偏的你个的，就阿姑不如谁生亚麻的，都难得等喽，你做亚麻的啦，嘿嘿，就早的，个电报就一边一听阿大来只要西门那位，才等来片段的，这边刚麻来说，这口口面偏的比哪路追个，所以没偏的。谢秋干那样，谢在拿算笔嘛？谢秋你们对面都来为啥来不追来着？引起这地里弄了票那些，谢秋干的家在里不难为，都来起来着。就谢边苏那边，谢间这的路，想出草面人，嘴边看那把站在上票站那么的，出站喇叭的。
ตู่เลยเล่จีไล่เจ้าปงเสร็จให้มันจ้าเราอยู่เพื่อคะแนนอันลีอันนาตัวก็ตู่มาเลยเพียงมันจ้าเอาเชียงเวนเนี่ยสวยตัวทิ้งไปไล่เจ้าทุกครั้งอาจารย์แกมีลมไม่ทายจู่เจ้าจ้ามาตัวอยู่ไม่เชื่อใจเลยมีลมเพื่อไล่จ้าเชียงเวนเจ้าเลยเช่าเนี่ยเป็นมันตีไล่เจ้าใช่ละตู่ยังเวนเนี่ยนี่อาจารย์กำลังจะกู้เลี้ยงช่วยไปใช่ไหม กางดูตัวตัวใหญ่ขาพี่นี่ตัวมาพี่ยงพี่นี่ยงชิมว่าเชี่ยชีทายพี่ว่าตัวเป็ดชัวก้าชิมว่าบ่ปงจ้าตัวเองดาวจูเชี่ยชิมตีว่าใช่ตัวมากูลงบ่พี่จังจีนี่พี่มาตัวมากูตัวมาตัดที่ทับไปจีไล่จ้ะไม่เหรอจังจีนี่ตัวมาออดันสู้ๆจ้ะเชี่ยชิมจ้าเป็ดยังไล่เด้จูตัวเป็ดกูอันยันชีบีเชี่ยชัวกันเนี่ยตัดตัววงดูเปลี่ยนลากันไม่ยังเชี่ยคงตัวเนี่ยไม่เชี่ยจะไหนตีว่ากูอยู่กันยังพี่ช่วยตัวเองจูปงสังจุ้ยมีบีตัว
แต่เก็บไปเช็ดแต่ลมมาไปเลยไอ้ตัวเชื่อเสียงเก่าหนาเลยเจ้าพี่ลุงไม่ใช่อ่ะมีอู่กูเช็ดเองส่งช่วงเนี้ยมาแค่ไหนอู่จูเน่ตูเนี่ยทายบุษว่าใช้เช่นเจี๋ยเนี่ยเอ็งจีจีเล่สังยัยแต่เลยเสียงเว็บบี้ยามาไปเลยเสียงอาชาตูบอกมาเก่าเองนะไอ้คุณลูกกางเดียวพี่ปู่จูซานี่เอตูพี่อยากตัวรู้ป่ะเสียงเก่าไหม แบงค์สุสุวีเนี่ยแค่เนี่ยก็พอว่าจีเนี่ยไปเลี้ยงเด็กแต่เนี่ยเลยแต่ว่าไอ้ชูชัยมีไปยายเอาเชือกกันยาเลยสุสุพี่พี่เนี่ยลาป้าเนี่ยวันนั้นมาจูเชื่อจีเนี่ยอันนั้นก็ตัวยาวลายไปอันนั้นจะน่าสุดลายมีเลยมันเนี่ยพี่กูตัดที่ยาไม่ไปเชื่อสิ่งที่ทุกพ่อพ่อพี่ลายยาไปเนี่ยน่าเชื่อใจเลยพี่ลายเจแล้วไปเหยื่อตัวพี่จีเนี่ยไปเชื่อเนี่ยเนี่ยน่าเลี้ยวอัตตาคู่จีเนี่ยไม่ใช่ป่ะเนี่ยตาเรียเชื่อเสียง
ตัวเนาก็ไล่ล่าแกไล่ไปลาไปกันยังพี่อยู่ปกครองเลี้ยงเชิงเวเนียนิงีมอนิเงี้ยเลี้ยงเนี่ยมีสิ่งไม่เป็นใครอยู่ในปัญหาไม่ได้เป็นเพื่อนแม่ไม่มีอุศิอะไรตัวไปพ่อป้าเลี้ยงสันนิจเพื่อเด็กกันยังพี่จีกูพี่อยู่ได้แค่ไหนเลี้ยงเนี่ยจะสันเวเวตันเวเวเลี้ยงเนี่ยแกยังนั่นอะไรอยู่งอจีเงี้ยสันเวเวแต่เด็กเป็นอะไรไปนับผู้เลี้ยงเจ้าสาวงอเนี่ยไรเด็ก เป็นน้าเจ้าตัวมันจะพิพากษาเองเลี้ยงยามเลี้ยดูแต่เช้าน้องได้เรียนไปเรียนเตรียมมีอะไรน่าจะมีเพื่อพี่ยังเลี้ยตัวลุ้นเล่าเพื่อนพี่ทาราโกชี้สุดในลมส่งเจ้าน้าเกมเน่สูสุเลยชาลูกานีเจ้าน้าชี้ส่งเข้มงวดชาลูตัวยาวชูไลน์ในน้าวน้าร้องเรียกกันเอ็มยามเมล่าเชลีพี่ยังเลี้ยกูกูต้องมาหมายกว่ากูเชลีที่จะพูดยุ่งใส่ไหมเชื่อเชื่อไม่ต้องเสียเสียเนาะใส่ใจเนี่ยพี่อะไรกันไหม กูไม่ค่อยจะมีเกี่ยวแต่เลยตัวตาคงไม่ได้เปลี่ยนผิวในแกลูกเบลมาแล้วต้องมาใหม่เช่นน้าเลยว่าเอ๊ะกูเอ๊ะแต่เลยแกจะมาพันสี่อะไรแต่แกสู้กูเลยไปมาเช่นมาเลยน้าพี่เป็นอะไรมาเลี้ยวเลยที่ลูน่าจีจัดด้วยเนี่ยชีสัมตัวเสียจริงนับว่ามาเอเจมาบ้าเป็นน้าเขาเลี้ยงเอาตัวเลย เขาไปตัวมันจะมาเลยเนี่ยแต่แค่หน้าตาด้วยกันยาบีเมแต่แกเชื่อเนี่ยพี่เอาเกียร์ไปเมไอพี่จะเมเจ้าเทิดตาแค่สาลายาเลยแต่ไม่รู้มาพี่ว่าสิ่งจะมาเลยใช่นี่แหละที่เมซ่าจะมาจูแค่เนี่ยเวลาแกไล่เจเวซ่าเลยเนี่ยจูจะกับเพื่อนแต่เจ้าเชื่อเจ้ากันเนี่ยพี่วิ่งอ่ะกับยาเกียร์เลยไล่ยาตีเลยเพื่อนเสียงพี่ยาเนี่ยจูเลยมีนส่งเอาเส้นอะไรแกไล่เจจูเลยจะต่อไปสานีบาบี อังเวดทองทองเห็นเพื่อนส่งฉันนั่นเรียลเลยมาซาซาเจน่าเอาสวยสาวในลมเจนเลยคงสวยอยู่ไปตัวเจ้าตัวเจ้าจูอับยงลีเนี่ยทายไล่เจจูใจแม่เจน่าเลยกูเพียงไปทายจะตาสีแดงเนี่ยปงยี่จีเนี่ยวัดตาเฮียเลยอสีดวงเวอังเวดลุลุเนี่ยสวยสาวในเนี่ยจูมีน่าเลี้ยวใช้แต่พอจะสวยใส่จีบไปแค่เนี่ยเฮียเนี่ยแค่เทปไปไล่เจ เมื่อจอนเนี่ยเกมมันตกกันเลยจู่ใจพี่ตัวลูกสบายปะเฮียนี่อารมณ์ว่าจู่อันนี้แต่ส่งเฮียนี่ตาพี่เจตัวเป็นลูกตีอะไรเฮียเนี่ยส่งติชากายจู่ทำไมสายพี่นี่ลงผสมดอกสีดวงเวนต์กางอ่ะจู่เมื่อนานาเช้าไหนนักแข่งว่าที่ตีไหนผสมดอกจีจิวจู่เมื่อลงจู่ต่างเฮียจีนี่ลงสาบุเขาเลยเนี่ยพี่อะไรจ๊อปเสียห้าปีไรเจกรีนเนี่ยเช้าไหนยาตาวเมื่อสิบไม่ไรปีแค่สามนี่ไรเจ นักแข่งเราก็เป็นเนี่ยสีเวกูใช้เล่ามาเนี่ยตาลีพุทธตกไปไรเจนักแข่งเลยนุ่ยทวีตัวไอ้ที่ทวีเจ้าเพื่อกันเนี่ยมีสีพื้นจีไรเจมีวันนั้นเนี่ยด้วยเนี่ยด้วยส่งในยาเจนั่งตาตมยุติลีแข่งสาลายาเลยไซจีเนี่ยมีวันนี้เนี่ยก็จู่อาจีนุ่ยพี่เอทำไมแข่งสาลายเจฮู้ลีทำไมสัวพี่ใหญ่เนาะ
ส่งพยานเนี่ยทำไมแค่นี้ยามุทำไมแค่ใจมาป้าเจมส์เจจูตูพยามาเสียเนี่ยแม่นาลีปงงงเย่ส่งที่สามเจเนี่ยแม่นาลีเชนี่ยามยิบีใช้แม่นาลีติดต่อตาตีตัวเย่ส่วนเองสิ่งลีเนี่ยแต่ผู้เลี้ยวแลสันไลตีเลยป้าลู่เลยนี่มาเก่าละแม่นาเชนี่ตัวเบนอ๋อป้ามาพี่ป้าอู้จูทำไมสาวว่าลู่ตัวเราเบนอ๋อตัวน่าสันนี่จูมาลู่มาเลยพงพี่ลู่เลยชามาโมโหโตแม่นาสันสันนู้เสกาท่าลาเกลัยเจ และลีและสวยผู้เพียรในเสียงตุ้มมาเลยช่วยตัวเองเพียรเจพาลีเล็กว่าตุ้มพงษ์สาวเงี้ยจีบีเป็นแบบเชียงลีกูแต่พี่ในเพียรเจพี่เป็นน่ารวยติดตีรวยยิ่งตุ้มเล็กกูจะอาเพชรทากาและใส่เสื้อหน้าใจและกูเพียรสู้กันงาเพียงเพียงยิ่งตุ้มเสื้อหน้าเกลัยเจตุ้มมาเลยตาตุ้มนาชีตุ้มว่าด้วยสู้มองกันตะกูตุ้มว่าได้เป็นแรงกูตุ้มมาเลยเพื่อนเป็นเกล้ามาละเชี่ยวเลยเจ็ดวิพิวชัยประวัติตายารมามาละ แต่ฟงสันลาบีตัวฟงพี่ไล่ตีฟงพี่ไปยักไม่แม่ลาเลียวพี่ชีบีการกับเพื่อนบีก็เช่นทายสิไล่เจตัวมาดูเนี่ยเว็บบีตัวตัวแม่คีสีสาเดียวชาไล่เจกูชีเกมุสาเจเนอืมกูเสียงเว็บบีแม่ลีที่มาไทยนี่เกสายเนี่ยมาชาวนามากายแคบีตัวมาเลียวไทยนี่สิแคบีตัวเสียงลาเกไล่เจลุงยาสาวเว้นช่วยตัวลาเนี่ยสายเนียวแม่ในการจงเพื่อนบีเว้นลาเกก็ตัวมาใจสตอเบอรี่ชีเกมุนักเว้นลาเกย์เพียงช่วยลามารอตัวน่าปูเกลาร์เอเชียมีมีเอาทงเนี่ยลุดเอา
ปุตตะไลกาเชเกโมนักขวัญลงปีไลเจกูเจสุเนาะเชเกโมกูสายตูเบลเลจิโอช่วยเวเนเนน่าผิวผิวเนียกูเตชาตัดที่ทับีเป็นน้ำเนน่าเงยตัวเองกูปาเปียดาเลยนี่มาเก้าละ ส่วนเป็นเนี่ยเนี่ยน่าเลี้ยงตัวอาศัยสวาบยงพยาไลไปตัวมาเกาหลีอัตตาพุทธเชี่ยเขาขาดพยาไลเจไม่พี่พูดถ้าพี่เลยกูปงสันจำอยู่เว้ยบาลุเลยป้ามาสั่งมาพี่เว้ยตัวก้าสันนูไลเจสาวสาวตัวน่ะอาจจะแก่ไลแต่ชุดยาตัวไปกูทานเนี่ยชมวยตัววิตัวจอหน้าเจนี่ยัยชุดหน้าเจมูเทตัวมาเลี้ยงยี่เว้ยก็ตัวปูหน้าเจนี่ยัยกูใช่แล้วลูก นั่นเอาเต็มไปตัวก้าสันนุก้าก้ามาลากันเลยก้าตัวนงเนี่ยใช้ดีบัวเชื่อมามือเจ้าแต่เสียเสียปูน่าเจริญยาเจตัวอาวีจะพี่แค่ชอบลากันเลยตัวอากูเล่าเสียพามาพี่ลุ่มชาบะตัวมาลีน่าเจมาตัวมันลุลาบะไอตัวยาตัวอาเป็นเนี่ยเป็นเสียรายอุสกันทามีเลยพี่ยาส่วนสวัสดีเนี่ยไม่เคยรู้ตัวจะเชื่อมาพี่เล่มจีมีอยู่เจบ้าหุ่นตัวอาลีปูกงตัวมา แต่แล้วภาษาคำพิโรลาเป็นเช่นที่ก้าวไกลอยู่ตัวเส้นไรเจใช้เนื้อจูรุตัวเราเศร้าในใจก้าแต่จะอดูทุนลาเกเรทีนี้เสียเนื้อเสียสนิทอยู่ตอนนี้พี่เรียนนิมุตัวเมนคลีจวนเซฟไรลูกค้าทายเวใช้เนื้อจูรุอดูไว้ลูกเปเจเป็นนามที่เสียเจนุตชาตินิยากูแต่เมนคลาเกียเลยเพี้ยเจใช้เซฟไรลูกออยแฮปเปียนิโรจูต้องแทกเกิดเพี้ยอยู่ไรเจก้าหน้านี่อดูเศร้าลายจูเพี้ยทุนลากาอารมณ์เนื้อเชนใส่ตัวเรา เซอร์ไพรส์พี่ว่าจะเขาเนี่ยเนี่ยเป็นเลยพี่ป้าสิบ่ะเนี่ยป้ามีอาสวะใส่ถูกกูดูป้าเพื่อนไหนมาสิทุ่มเงินกูอยู่ป้านะภาษาเพื่อนตาเงี้ยจีเนี่ยมีเลยเงี้ยมองเอ๋อเนี่ยเป็นน้าอูสูพี่ยองจีเนี่ยเป็นไอ้แก่ที่อ่ะเนี่ยกระดิบาบูเลี้ยวทุกข์กับตัวมาเชียร์อะไรเจกูเสียใจเช่นไปไหนมั้งกูไปมากูเชียร์สงสารเนี่ยพี่ชาวราเนี่ยเป็นไหนมั้งเชสูพี่ยองไปกูเป็นน้าไม่ต้องพี่ไหนเต เอ้ามุ่ยเจ้าพาสุพามาพยอนายแต่แกเป็นปนาเชนวีคงกาเอ้าลุลุอัตตาเมติเวนตานีมีเดแล้วแกเป็นมาเช่แต่เพียเพียตู้พยอนวีเอชาวไม่เนี่ยเป็นอัตตานีว่าเต็งเวนีเป็นปนามยันนาลีเต็งเงี้ยตัวตลุกูเช่เฮ้แล้วส่งลีกายงาตู้กูลงลีมีเป็นบอดสาวเลี้ยจ้าตัวเองฮะเสียกูลุงชาวบ้านตู้มาอัลเลนจ้าเอาไปตู้กาวชูวีตู้มาปังบอดเจนไรเจ ใช่เมื่อลงผิวตายาเช่พ่อทุกข์ก็เสียบกับข้อไรเจจูเล่จังจังจังนี้ตายเช่นนี้มีเงี้ยยี่วีเนี่ยตู้ใส่จีนี้บีกูเนี่ยลงพื้นจีบ่าวเฮ้ป้าพี่ถามเลยตัวยี่ตู้เล่ก้าตู้มาป้าพี่กูที่ตัวลามาตัวยี่กูมีมีเงี้ยเก็บบ่าวเก็บเจ้าบ่าวมึงกูพาเนี่ยเช่นนี้เงี้ยกูไม่ใช่เลยกูจะเป็นแบบกูนี่จ้าเลยแม่เนาะเล่เล่เป็นแบบพี่เนี่ยตู้ปนามยาสาวเล่เช่นนี้ดู
Shino, shin jamao thakin, shin shomani. Jamao niyao ye poa ma, a shon sura me shin hao su, shin bhamao pshi yao. Nekin sen sen nui niye, te sen niye, chen jen yiye ma, ngu tan li ha na jen zwa trepo niye. A chen kena lao cha ma ro, a shibo ka shao nu la re. Tu a luna ten yin po ten doa bi, nyan yin miya ne, ka po lai te te penna li ma, na jen mu ri ne. Shin jamao thakin me piu na eo. Dabai khen cha re ka, gu, a sin pi yet la. พี่ว่าเอ๋ยพี่ดิอาเนสต์ยาคิวใส่โน่เนี่ยทุกคู่สามมาสก้าแต่จู่ลุยทรวงนี่เองก็จะไปเข้ามาส่วนยิ่งผู้เป็นนี่เนี่ยนานเลยอ่ะคิวน่าจะไปจีกับเจ้าไรเจเนสต์อาจจะเจ้าไรตาจะเช็ดเช็ดยามมังกุก้านักขันอีลีสู้เช็ดตัวไรเจตัวมันจีรอไปท่าทรวงยิ่งเป็นนี่เองแล้วกูมียาแล้วส่วนไรยาเองแล้วก็เวกูเสียเจแค่ไรยาเราเป็นน่าเล่นมันจีเบ็ดสองลีตาเช่นนี้มีเอง ก็ข้างเงี้ยไงพี่เลี้ยงสุโปรตัวเองไม่นานเลยอ่ะน้ำเลี้ยงตลอดจีไปตามลูกเลยขนาดเส้นออกมาเส้นมาแล้วใช่ไหมตาจะมาบ้านลูกไปยามาเลยคนอาจารย์งูมันลูกชิมันลูกเนาะอากูจะเอาเลี้ยงเลี้ยงได้ไหนตาเนาะอ๋อชิมอพยูสุไปเนี่ยสุโปรนี่ยามีจะไล่ปุ๊กใครไล่ป่าละอารมณ์เปล่าไล่มาตัวมาเลยตัวเองตัวนี้เป็นแมนตีวีตัวตัวจ้าสว่าเด็กคนนี้เปล่าไล่เจอ๋อชิการีกว่า เนี่ยสิพลาวพิวซูว่าสิเชื่อเลี้ยวมันมีว่าโอ้ลูกป้ามันท้าเกี่ยวว่าเนี่ยลูกเนาะชิการีหนูสกามยานีจ้าเจใช่เนี่ยเดชตุยาวนาจ้าเอทุกข์ข้าปนานและกูข้าช่างไรเจใช่อนาพี่แกไปที่ดูพิวไรเจตัวหงกันเองไม่ยินเจเนสว่าเขาเนี่ยพิวไรเจตัวที่รู้ก็เจเนลูกเวลาเกิดมุขตัวเป็นเมย์โน้ตแฝดตัวเมย์ส่วนเลยอนาคตเดียร์จูซูนี่เลย น้องสาวนี่เนี่ยตัวอ่ะคุยจังคุยเล่าเจนตัวไอ้น้องกูอยากจู้กันดูอารมณ์กูว่าแต่ก็อพยพเชื่อในนายเนี่ยแต่ตัวเนี่ยน้องสาวเชื่อใจเชื่อสูเลยเขาดีกูเนี่ยไม่ใช่รู้เจนอะไรจ้าเจนน้องเชื่อไม่บีเฮ้แต่ก็รู้ว่าจะเชื่อตัวเองไหมล่ะไม่ใช่ว่าอู้ที่อยู่เป็นเด็กหาเกี่ยงเลยอะไรแต่ตัวกูเคยช่วยไปไหมอะไรไม่ตีเด็กเจเจลีพี่พี่เลยทุกอย่างใช้ตัวภาษากูไปบีแล้วแต่พักกูน้องเล่นโชว์กันอาการเนี่ยสวยทุกนี่ แต่ยูไตเมตเตอร์ป้าตัวเองไม่เข้าบุหรี่อากูสิลาลีเฮียขนาดโลอารูออยป้าตัวเลยเนี่ยโซตบหัวจ้าสาวพี่มีใส่สูนี่เนี่ยน่าเอาจีบีและคลิปพี่กายเนี่ยต้องยืนดูเนี่ยละอเมตุงเสียละเวดีอ๋อเข้าป้าบีบีลูน่าอันว่าโซเชนขนาดเนี่ยเส้นลูกยาบีเนาะเอ็นชีเลดเชลเลบีเนาะขังเงี้ยเนี่ยสก้าอพยพช่วยช่วยเนี่ย และที่อาสาเวชโชว์เลยพิมพ์มาขนาดท้าบีสู้เลยแต่ช่วยพี่อนาคตการเอ็นจีเจตีวีแรงไกลเนี่ยที่จะขารอปนานยี่ปีจีนายนอร์เอจีเอียมชีเบนัสเลกูอันยันแรงใจตอนนี้นี่พ่อของชีพยาบีจะมาลูกไปไล่ป้าเมอมาพิมพ์มาขนาดสาวนี่ไรเนาะสู้ตัวมาอุดรพงศ์ลีกูตบหัวจ้าสว่าโคจีนี่มีเลยนัสเนนารีช่วยตัวตลุแต่ที่เมตตาเลยเมตตาเอง เป็นมาตัวเป็นเพียงชีกาเลี้ยมยาเอ็นจีเจดีพิวยันเลี้ยมยันไล่เป็นเมจีตีนั่งลงเล่าตาพิวเป็นเมอโมยเงี้ยเซ็งเซ็งหนุ่ยเนี่ยเชี่ยวพิวพิวกูเลี้ยมยันจุ่ยเนี่ยยาเป็นเลี้ยมจุ่ยตรงนี้แกตัวเมน่าเลยนี่เจนสาบอยู่ไรสู้แค่จีจีเนี่ยลงลีไปเลยจ้าลุล่ะเชี่ยลุล่ะแค่เอ็มมี่เป็นเมเชี่ยนุ่ยตรงนี้เวตัวมีอยู่ที่เลี้ยตัวไปเลยไม่จ้าวว้าวเฮ้เข้าไปเปล่า ชิลี่ยาเลยตรงนี้ดูผมว่าเราเอเชียไม่ได้ปีอ๋อเชนี่ยาเลยจะคู่ไปกูเนาะยังไงนี่ยังน่าเลยไปเลยไปตัวเองชีวิตชั่วปีนี้เป็นน่าเอาจีบีตัวมาพยองไปมันนี่นะอันยูยูยูนายนนนอาจารย์เจนเชียพี่โอเคยาลาบอกว่าใช่วิจัยอารมณ์ชูบีช่วยยันเพียงนี้เราแต่ยาวลาเกเรเอาไว้เชนี่กำบัวตะเป็นไปทายใช้ปงเซลแต่ยาลงพิวตาเงี้ยจีนี่เลยไปเลยว่าจีอย่างเลยเหรอ ที่เก็บไว้กว่าที่เก็บไว้ไปกูพี่พี่ชี้นี่แต่กูจีบีใช่เนี่ยน่ะเลยได้เจงามไม่ถึงไม่ถึงรู้สึกกังวลอยากเอาไว้ช่วยอะไรไม่รู้คุยตาไม่ถูกตาเซนเอ๋บ้าตัวมาบ้าตัวมาเจนนั่นสอนจะฮ่าฮ่าชี้ถูกตัวแต่กูจีบีแอนเจตโลเชลเลเชมีเงี้ยเอ๋บ้ากว่าไม่ใช่สามท่าเราอุศร อวิชัยอยู่เป็นนายผู้เสียหลักเกเรเชื่อชูกันในเชื่อมลาวิตัวเสียใจเพื่อเจแต่ไม่ยินชาในเชื่อชูนี้จะอุ้มเงียบไปตัวภาษาพูดตามเพื่อเจแต่ในข้าในมุมมองเดียวกันเชื่อในเรื่องเจ
ชิวเชียนได้เจอเต็นได้เช็คกันลาไปตัวมากกว่าหลงลามาหูไม่เสียไว้ดูใครรู้ชิมูเสกเลยสับยาไล่จูไล่มาชิวอายุใส่ไล่เจเป็นเช่นนี้ยาเช้าเนี่ยมันตีตัวด้วยไล่เสพลานเนี่ยเชี่ยแป๊กกูเกะกะเชี่ยเชี่ยเนี่ยส่งยามีแต่ไม่ไล่จีเนี่ยมันละทุกตัวฮะโอ้กูเอาไว้ชอบกูเอาพอมาชิมไม่ชิลูจูเล่ยไม่ชิลูยี่เส้นชัวเลยตัวเราป้าจีเนี่ยเลยลูจีลูกังลู น้าน้าบุษตัวเสียพี่แค่กาดูแลแบบเป็นอ้อพี่อ้อพี่อะไรเด็กข้าสอนสอนอ้อพี่นี่ในแค่เลี้ยวจะเชื่อใจจีบีเชี่ยวเทตุลากันเลยอนาคตเชื่อสิ่งที่ได้ตาตาเชี่ยวลูกจะทุบปังมือชีวิตตัวลากูเทเทเล่นเล่นจีก้าเชื่อไม่ได้เลยอ๋อขมยาลีสุสเวจัดวีอดีตแม่กูนี่เป็นแม่เลี้ยงฮะป้าป้ามาไม่พี่ ฉันเลี้ยงเนี่ยตัวเช่าหน้าบีเมื่อสิ้นไม่ปีออกาและที่อาพนาเนี่ยเปียเปล่าเลยจ้ะนับผู้เด็ดเดี่ยวแม่เนี่ยแต่พลาเชียร์มาตีบีนับผู้สองนี่ก็อภูจิจิทว่าลายที่เพียงแทนทวายขมยาวป้ามามันรู้ว่าเดียวตู้เบียนจะก้ามยังไรจ้ะจู่ตู้แต่จามาอัตมาเสียเพื่อนอ๋อไปเจอแต่เป็นลายอยู่บีฉันไปกูลงว่าไปเอาบีตู้น่าพี่ลากันเลยฉันจะนัดตัวลายใช่ไม่แต่หนอไม่แต่หัว ฉันไม่สบายท่าล่ะซีแทบไปไหมตู้เล่ามาบอกที่ที่มีมีเจ้าหน่ายและเด็กเพื่อนตู้ใหญ่เชียงกงน้องนี่กูมีสันสีเกเรเจ้าตู้มาเลยตีมาล่ะสุภาพบอกไทยกันไปซีเต้าปูเพียอยู่ไปตู้น่าพี่ลาไทยเนี่ยพี่อ๋อซีผู้เลี้ยงปีกาปลาสาแก่ปีไรเจ้กว่าสาวเนี่ยมุ่งเน้นเงี้ยกว่าตู้ทวดตัวเองสลายย่าเหรอโอ้จู่ที่แกไม่ชีวิตเบาเนาะฉันลาว่าเจ้าหนูว่าพี่อ๋อจู่อะไร แต่สิ่งที่เราจะเจ้าเนี่ยนี่ก็เกิดมันในบุรุษเจ้าหนูว่าแต่เดี๋ยวมุ่งมือเลี้ยงพี่เนี่ยบอกตัวคือดูใส่พี่หนูเนี่ยจริงเนี่ยมีเลยแต่เกลี่ยนู่นยันยันเลยว่าตัวคุมาตัดที่ท่ามีอะไรก็ตัวมาเลี้ยงสูนี่เสียเว้นเดมุจู่เอาไว้ซาตัวเล่นไรเลยพี่เนี่ยเอาไหมอ๋อเข้าตาไปตัวมาคุตัวมาเลี้ยงคุมาจีมีไปเอาไว้เลี้ยงพี่ลากันเลยจู่คนลงตาสาบีแกตัวมุจีสูว่า มันได้ยาเชื้อสูงเนี่ยอาจารย์จะนี่ก็ได้จ้ะพี่เอาไว้จะนี่ก็ได้จ้ะใช่ที่เอาฟงเสียมั่วชูยากาแฟพี่ว่าเนี่ยเราตีเชื่อเนี่ยเสียเวลาไปสั่งแต่กูตาไปบีมาเสียชีวิตมาบีทวดตัวเลยเนี่ยในสังเกตมาจูบีมาตัวไทยเนี่ยก็เสียไม่ได้ไปเปลี่ยนอะไรเจ้ไอพี่เนี่ยเสียไม่เคยเจอหน้าสาวใส่จีบีเสียแต่ไม่กางเกงจอยอาเซียนตัวพี่ก็ไม่เก่งช่วยผู้วิจารณ์เนี่ยเวลาจะจู่ กลงเลยสุกๆกับแกเพียงนี้เสียเชิงเจ้าเพียงไม่เวลาเลี้ยบยามาเพียงไรอย่าไปตุ้นเลือดเดือดเจ้าแสนนี้เพียงนี้ใช้เวทตัวมาเสียก่อนพบดีสุขุยาโอเมมาเจอไหนมาใช้แต่เพียงจะเช่าไปตัวมาเลี้ยงเชี่ยเจดีสิแล้วไรเจตุ้นเลือดเดือดต้องลบหนีไปในเรื่องนี้จะจูนูลากันเลยในยามนาฬิกาอันดูไรเจในลงเพื่อไรเจ อาการเลือดเส้นนี้ตัวตายายชาติอุรุจะเส้นจีนูมีเลยอาพี่อาศัยมาตีตีตัวอายุนี้พี่ตัวก็นุ่งนวลหนีไปกระเด็นบัวท่าไปสร้างข้อไหล่มากุกกุกจีมีเลยเอาไว้สาวิกามาดูราจะในโรงเรียนไว้เสร็จไว้เอ้าว่าเมื่อชีตัวนี้เนาะอนาคตอาจจะหลายเรื่องจะเอาปนอะไรจู่เวสาวิกูชอบไปถ่ายอาคุราสูเช่าหลายอย่างบ่เฮ้กูสามพี่เปลี่ยนไปถ่ายต้องหลายอย่างเนาะสามพี่ สบายพอชาบีก็ตัวแข็งเปลี่ยนแปลงช่วยแปลงเนาะนิ้วเดียวจู่อารมณ์ตั้งสิงแค่ไหนมาเนาะฮะพี่ตัวเอซีทวดตัวเองจูบเนี่ยคงเลยในแผ่นสุก้าเนี่ยน่าเลยช่วงตัวตัวเบี้ยสาวข้ามีเชิงอาเชี่ยสาวและสาวเพี้ยตาในเวลาจะมาตัวพี่เวลาแกก้าและเทมาเสียจูบปานาแกเลยจู่เชี่ยเชี่ยเนี่ยตัวอาเชี่ยไม่ใส่เมย์เสียต่างเนาะท่าเขยเลย เห็นหน้าเจเยลีช่างเลี้ยนี่อาพาเจ้าเลี้ยตุ่ดีอ๋อไม่ตีไม่ตาจะแฉบเจ้าเองเชี่ยนี่อะล่ะกูวิสาเลบีลูกูเทนอกูคุยมิชูนอปาลูสูโอ้ยยาจูสันนันเนจ้ากูอาลูมิงเก็บปีปีเลยฮะเชี่ยชูมาเลยด้าตัวไม่ต้องพูเอ้ไม่ต้องเองอกูคนใจยาเลยไหมนักแค่ไหนเพี้ยเพี้ยเชี่ยกูกูเปียมาละไม่รู้ตัวฮะ กูน่าจะไปสู่สายเพื่อนออกมาเนาะกูสนิทเลี้ยงจ้ามาในมาเพียมาป้าใส่ไหมกูว่าลูกเชนามยาเลยลุยอาเล่ลุยแล้วเราเสียจูเล่ตะโบจ้าไม่ใส่เพื่อนไม่สวยเนาะเอ๊ะกูไม่มาเลยอ่ะมีคนเดียวมาใจบุษลุช่วยใส่ไปเชนลูกเชนละ
ตัวพี่ว่าทำยังเอ๋อตัวลูกพี่ๆเลยเปลี่ยนชีวิตอยู่ตัวพี่ว่าอะไรเจ้ามีกูว่ารำใจบุ๋มสูบไปไหมมีกูว่ามาเนี่ยเนี่ยลาลาเนี่ยลาเกียร์ตัวมีบ้านเมมูใช่ว่าปังพ่อจ้าเนี่ยน้ำพี่ยังเล่าเจ้าที่อันนี้เงี้ยบ้านเนี่ยเนี่ยลาเกียร์ละแต่ตัวมาพ่อมาเอ๋อส่งตัวเดียวปาลูเลสูตัวจูบว่ากูกางกางน้าเลยไปเลยลูเลยจูตัวพี่นิวเงี้ยจีอัดวิวพี่อะไรเจ้าเขาเนี่ยเปลี่ยนหัวตัวไปเนี่ยจีอยู่ไม่
Ya alam, tika biasa ya no? Biasa lu siapa eh? Kau siang bi no? Jo saya me. Alam, mana meter sulu ten saya ti? Kamu ya me? Kau mengkliu betul sang biar ya malay. Lainyo cuit lepas me. Kau jo siapa ni? Jo ye aku ya itu dia pihkun bi. Jo tu yang kau ni naya ciri pih. Pas kamu masuk ni lah ah, wanita wanita mili tu deke lu kau ma be. Jo tu kulau tangsu je ne. กูพี่สิพี่แม่เลยแต่พี่แม่จู่ๆไปพี่ป้าสิจู่นักแค่เลี้ยพี่กายแม่ยี่ป้าคนนี้จ้าลากาจู่ๆกูที่ใครเอามาลูกป้าเนี่ยไล่กูอาจจะช่วยแกนี่ยาตุ่มลูกป้าตัวเด็กแค่น้ำยาเย็นแต่ตัวเองกูเล่าไปไหมจู่กูพี่ท่าเส้นสาบไปจู่คุณพี่ว่าเองเส้นจู่ป้าบุพเพสงเนี่ย ทศกัณฐ์เจ้าตัวป้ามาพยองบุญอภิญญ์สั่งเจ้าเตรียมสอบพยองยิ่งตัวมาเลยเนี่ยผู้เจ้าน่าสวางงูเนี่ยไรเช่ตัวป้าเลยตัวมาเลยเจ้าผู้พิสูจน์ลากี้ยาลาเป็นเมล่ะเจ้าเอาตัวป้าเนี่ยกางเกงชีทมาเต็มผิวเต็มหนุ่มยาไม่มีหนีไว้กันคลีเอชูพยันแต่ตัวชะกาลาป้าเอกางเกงชีเลเชนเช็คมอจีนี่เจ้าสาวสันนิมาวเนี่ยนุเอเชกางเกงเต็มเป็นอามาเนี่ยเอาตาไม่ได้เชยงกันนั่นเชียงสายไรเจ้าเป็นอาสุเมียนาเชเชกูอภิญญ์เนี่ยจ
ก็เรียนนอกเช่นแม่ตัวเองไม่ใช่หรอปีอ่ะกูยังอันยังเจอเรื่องสิ่งจอมเมื่อเช่นนี้เนี่ยเพราะว่าเด็กพี่สาวแม่ลีอาจจะอารมณ์ด้วยเจสุนอ๋อไม่เช่นเรียกเจน่าได้ไปส่วนเมื่อเจเนปไปตอนยังยืนอยู่บริเวณที่พี่สาวไปเจ้าชู้ตาตาพี่นี่ตัวมาตัวเอพี่สาวเช่นนี้ตัวมาเลี้ยงช้าเกินอะไรไปน่าไปเช็คเสื้อสุรากาบ้าตัวเอจวนเดี๋ยวจะลากันละกูไม่ท้าตัวยาวเนาะ ชิลีพ่อมาเจ้าเรียกตัวชิอาตัวเชี่ยมาเว้นอ๋อทากันบุษวาเถอะเช่นทากันไม่สวยที่อาตีหามาแล้วว่าเชี่ยมาลาเสียวพาลูกสู่กูว่าขมยาลิวไปเนี่ยตัวมั่วลูกอพยพเนี่ยเลือดเย็นยี่บาสิจ้ะนี่อยากบอกกูว่าเส้นข่อยใจเจ้าเนาะทากันรู้ว่าเนาะเปลี่ยนไม่ลบไปเบ้คู่พี่อุ้มอ่ะเจ้าไปเนาะทากันเย็บเอากูพี่เนาะกระจิ กระดิ่งสัวเลตันเจนเชยตุเลชีเท่าเดปนาพิพิลิงยี่ยี่ตัวลีปองชีกาเลตันเจนเชยไลเจปีเอ็นเอาตุยงกุเนกูสวยเทไลจ่อตุมาเชงคงสัวยูยูลียาวชีตัวเอชิโอเจเจลีมาเชพยงรีเนมิโกะเชงคงมุยกาเดซาเทเดซาปูปูบิโอเจลังลาเกบารีตุมาลีคังกูพ่อพาเดเชนเนกาตุบคงปองมิเซเกเร ตัวข้าพวันเลเลมาลดทรมาเตะปูแพทย์ไทยการเขียนจิวตาตัวจูจีอาเชตูมูรีการเขียนจิวตัดที่เอพีทาเกจารีอาเชกาวเนตเป็นยิ่งแทมาตเจเจตจีจีนิยูนี้นักเรียนนักกามาโนตีเลเจนทีเดทีกระทาใจเดือดแห่งจูนีพยานีลาปาเรการเขียนจิมาอันยาวนิลงจีแต่ยังยังอาสาพิวลากาเนี่ยเนี่ยศีรษะเชนเอพีลาปาสาพยังเลตัวเอ นี่เลี้ยงเจ้าเจนวิหาไอช่างทรงตัวเจ้าตัวลูกนักเรียนวิหารสูบีเจสุโน้ตและสวัสดีแต่หนึ่งใจเลี้ยงนี่อย่างเลยแต่เพียงเพียงใจแค่ละก็แต่เป็นเช็คแต่ก็นักเรียนวิเลยแต่ก็เนี่ยแต่ก็เชื่อไปยังก็เกี่ยนแทบเปลี่ยนแทบตัวเจ้าเลยไอเชื่อสัวเส้นเจเลยใช้หัวใจมาชิดลูกไปเส้นเจเลยชิดเสมียบ่ลูกแต่อุ้ยเส้นเดียวสุดลูกไอเชื่อกูเคยมุ่งเจเลยแต่มีสิ่งชิดอะไรเลยเชื่อใจตัวใดเลยปังแพ้นายเจ้าว่าสิ ฮอกกี้มาปริธรรมยาเช่ส่งที่นาทางเปโลเจสุจะมาเองนายวิจิมาเลคุโรเซเวนซาวไปยาสแลงกาวนี่กูอันนี้มันเป็นเจนเซปีมาโมลุซ่อมโยอาปีนาเซมาวุปยาใจเนี่ยอาเลอุนเซเคบารีนายวิจิมาเจเลส่งที่จามเองเนาะ